بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. ޙާޟިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މިތަނުގަ މި ހުއްޓުނީ ތިން ކަމެއް ކުރުމަށްޓަކާ. ފުރަތަމަ ކަމަކީ، އަޅުގަނޑުމެންގެ މި ދަރުސް އިންތިޒާމްކުރާ ޖަމިއްޔަތުއް ސަލަފް ތިބޭފުޅުންނަށް ތަޢާރަފްކޮށް އެރުވުން. އަޅުގަނޑަށް އެނގޭ މިތަނަށް ޙާޟިރުވެ ތިބި ވަރަށް ގިނަ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ޖަމިއްޔާއަކީ އެއީ ކޮން ޖަމިއްޔާއެއްކަން އެނގޭނެކަން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ބޭއްވޭ ދަރުހަކީ ވަރަށް ދިގު މުއްދަތަކަށް މެދުކެނޑުމަށް ފަހު މިގޮތަށް ބޭއްވޭ ފުރަތަމަ ދަރުސް ވީމަ، ހަމަ ތިބޭފުޅުންގެ ހަނދާން އާކޮށްލަދިނުމުގެ ގޮތުން އަޅުގަނޑު ޖަމިއްޔަތުއް ސަލަފް ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް ތަޢާރަފްކޮށް އަރުވާނަން. އަދި އަޅުގަނޑުމެންގެ ޖަމިއްޔާއަކީ 2006 ވަނަ އަހަރުން ފެށިގެން ދިވެހިރާއްޖޭގެ ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ މަދަނީ ޖަމިއްޔާއެއް. އަޅުގަނޑުމެން ކުރަނީ މަދަނީ އެކި އެކި ކަންތައްތައް. އެގޮތުން އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދީގެން ކުރާ އެއްކަމަކީ ތަފާތު ދާއިރާތަކުން އާއްމުން ހޭލުންތެރިކުރުވުން، އިޖްތިމާޢީ ތަފާތު މައްސަލަތަކާމެދު، އަދި އަޚްލާގީ ތަފާތު އެކި އެކި ކަންކަމަށް އިސްލާމީ ޝަރީޢަތުގެ އަލީގަ އަޅުގަނޑުމެން އެކަންކަމާމެދު ވާހަކަދައްކާ އެފަދަ މައްސަލަތައް ހައްލުކުރާނެ ގޮތް މުޖްތަމަޢަށް އެކި އެކި ތަފާތު ވަސީލަތްތައް މެދުވެރިކޮށް، އެއީ މީސް މީޑިއާގެ ވަސީލަތްތަކާ އަދި މިފަދަ ދަރުސްތަކާ އަދި ފޮތާ މިފަދަ އެކި އެކި ވޯކްޝޮޕްތައް ހިންގައިގެން އަޅުގަނޑުމެން އެ ހޭލުންތެރިކަން ފަތުރަން. އަދި ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ޖަމިއްޔާއަކީ ގިނަ އަދަދެއްގެ ދީނީ ޢިލްމުވެރިން މަސައްކަތްކުރާ ޖަމިއްޔާއަކަށް ވީތީ، އަޅުގަނޑުމެން ޝަރުޢީ ގޮތުން ގައުމުގަ ހިނގާ އެކި އެކި ކަންކަމަށް ބަސް ބުނަން. އަދި ދިވެހިރާއްޖޭގެ ސިޔާދަތާ މިނިވަންކަމާ ދިވެހިންގެ ގައުމިއްޔަތުގެ އެންމެ މަތީ ބަހާ ކަމަށްވާ، އެންމެ ފުރަތަމަ ބަހާ ކަމަށްވާ މަތިވެރި އިސްލާމް ދީނުގެ ދީނީ އެއްބައިވަންތަކަމާ އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދިފާ މިވާ އިސްލާމީ އުޚުއްވަތްތެރިކަމަށް ލޮޅުން އަރާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންގެ މައުގިފް ދިވެހި ރައްޔިތުންނަށް ބަޔާންކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ވަރަށް އިސްކަމެއް ދީގެން ކުރަމުން އަންނަ ކަމެއް. އާދެ، މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ޖަމިއްޔާއިން ތަޢުލީމީ އެކި އެކި ޕްރޮގްރާމްތައް ހިންގަން. އަދި އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ފަރާތުން ދަރުމަވެރި އެކި އެކި ހަރަކާތްތައް ވެސް އަޅުގަނޑުމެން މިދަނީ މި ވޭތުވެދިޔަ 16 އަހަރު ހުއްޓުމެއް ނެތި ކުރަމުން. މީ އަޅުގަނޑު މިރޭ ތިބޭފުޅުންނަށް ކުރުކޮށް ޖަމިއްޔަތުއް ސަލަފް ސިފަކޮށްދޭން ބޭނުންވާ ގޮތް. އެއަށްފަހު ދެން އަޅުގަނޑު އެނބުރިލާނީ ޝުކުރުގެ ލިސްޓަކަށް. އާދެ، މަގޭ ދީން މި މައުޟޫޢަށް އަޅުގަނޑުމެން އިންތިޒާމްކޮށްފައިވާ މި ދަރުސް ފެށުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ފަރާތްތަކެއްގެ އަގު ވަޒަން ކޮށްލަން. އަޅުގަނޑުމެންނަށް މިފަދަ ހަރަކާތެއް ހިންގުމުގަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން އަބަދުވެސް ލިބޭ. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިފަދަ ހަރަކާތްތަކެއް ޚާއްޞަކޮށް އާއްމުންނަށް ހުޅުވާލައިގެން އަޅުގަނޑުމެން ބާއްވާ މިފަދަ ބޮޑެތި އިވެންޓްތަކުގަ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އަބަދުވެސް ލިބެމުން އަންނަ އެއްބާރުލުން އަޅުގަނޑުމެން ޝުކުރުވެރިކަމާއެކު ފާހަގަކޮށް، ދިވެހިރާއްޖޭގެ ފުލުހުންނަށް އަޅުގަނޑުމެން ވަރަށް ޚާއްޞަކޮށް ޝުކުރު އަދާކުރަން މި ފުރުސަތުގަ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މި ދަރުސް އިންތިޒާމް ކުރުމުގަ މާލޭ ސިޓީ ކައުންސިލުން ވެދެއްވާފައިވާ އެއްބާރުލުމާ އެހީތެރިކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށް އެފަރާތަށް ޖަމިއްޔަތުއް ސަލަފްގެ ނަމުގަ ޝުކުރު އަދާކުރަން. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންގެ މިފަދަ ކޮންމެ އިވެންޓެއް އިންތިޒާމް ކުރުމުގަ ޖަމިއްޔަތުއް ސަލަފަށް އެންމެ ބޮޑަށް އެހީތެރިކަމަކާ އެއްބާރުލުމެއް ލިބެނީ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމުގެ ފަރާތުން. އާދެ، ރެޔާ ދުވާ އެބޭފުޅުން އަޅުގަނޑުމެންނަށް ދެއްވާ އެހީތެރިކަމު ނުލާ ހަގީގަތުގަ މިފަދަ އެއްވެސް އިވެންޓެއް އަޅުގަނޑުމެންނަކަށް އިންތިޒާމް ކުރެވިގެން ނުދާނެ. އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ޖަމިއްޔާއަށް އެކި ގޮތްގޮތުން އެހީތެރިވެދީ، އަޅުގަނޑުމެންނަށް މިފަދަ ކަންކަން އިންތިޒާމް ކުރުމަށް ގޮވާލެވޭ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންނަށް އެހީތެރިވެކަން ދެއްވާ، ހިލޭ ސާބަހަށް މަސައްކަތް ކޮށްދެއްވާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ޖަމިއްޔަތުއް ސަލަފްގެ ނަމުގަ އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ކޮންމެއަކަސް އަޅުގަނޑު މިރޭ ތިންވަނައަށް އަޅުގަނޑަށް ހަވާލުކުރެވިފައިވާ ޒިންމާއާގެން ކުރިއަށް ދާނަން. އާދެ، އެއީ މިރޭގެ ދަރުސް ތަޢާރަފް ކުރުން. ކޮންމެއަކަސް މިރޭ އަޅުގަނޑުމެންނަށް މި ބޭއްވޭ ދަރުހަކީ ކޮވިޑުގެ އާލަމީ ވަބާޔަށް ފަހު އާއްމު ދިރިއުޅުމަކަށް އަޅުގަނޑުމެން އައުމަށް މިކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ވަރަށް ދިގު މުއްދަތަކަށް ފަހު އަޅުގަނޑުމެންނަށް މާލޭގަ މިގޮތަށް ބޭއްވޭ ފުރަތަމަ ފުރަތަމަ ދަރުސް. މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ މަގޭ ދީން. އާދެ، އަޅުގަނޑުމެންގެ ދީނަކީ އަޅުގަނޑުމެންގެ ގައުމުގަ މިވާ ހުރިހާ ހަމަޖެހުމަކާ، އަދި އަޅުގަނޑުމެންނަށް ލިބެމުންދާ ހުރިހާ ތަރައްގީއަކާ، އަދި އަޅުގަނޑުމެންނަށް ލިބޭނެ ހުރިހާ ކާމިޔާބެއް އޭގެ މައްޗަށް ބިނާވެފައިވާ ދީން. އަޅުގަނޑުމެން ކުޅަ މަސައްކަތަކާ ނުލާ، އަޅުގަނޑުމެންގެ ގައިން އޮހޮރުވި ދަލަކާ ނުލާ، އަޅުގަނޑުމެން ގައިން އޮހޮރުވާލި ލޭތިއްކަކާ ނުލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ވަށައިގެން ކާފަރު ގައުމުތަކެއް ލައްވާފަ، އޭގެ މެދުގަ މިވާ ކުޑަކުޑަ ޖަޒީރާ ގައުމަށް އެ އިލާހުގެ މަތިވެރި، އެންމެ މަތިވެރި ނިޢުމަތް، އިންސާނުންނަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ކޮށްދެއްވާ، އެ އިލާހު އިންސާނުންނަށް ދެއްވާނެ އެންމެ މަތިވެރި ނިޢުމަތް މިވަނީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފަ. އަޅުގަނޑުމެންނަކީ 800 އެތައް އަހަރެއް ވަންދެން އިސްލާމީ މަތިވެރި ސާފް ޢަޤީދާގެ މަތީގަ އެއްދީނަކަށް ތަބާވެގެން ތިބި ފަޚުރުވެރި ދިވެހިން. އެހެންވީމަ، މި މަތިވެރި ނިޢުމަތް ދަމަހައްޓާ، މި މަތިވެރި ނިޢުމަތް ކުރިއަށް އޮތް މުސްތަޤްބަލުގަ އަންނާނެ ޖީލްތަކާ ހަމަޔަށް މި ނިޢުމަތް އަމާނާތްތެރިކަމާއެކު ފޯރުކޮށްދިނުމަކީ، އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ފަރުދެއްގެ ކޮނޑުގަ އެޅިފައިވާ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް. އަދި އަޅުގަނޑުމެން މިރޭގެ މި ޚާއްޞަ ދަރުސްގަ އަޅުގަނޑުމެން އެ ކަންތަކާ މެދު، އަޅުގަނޑުމެންގެ ދީނާ މެދު ހުރި ގޮންޖެހުންތަކާ، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ކޮނޑުގަ އެޅިފާ މިވާ މަތިވެރި ޒިންމާގެ މަތިން ތިޔަބޭފުޅުންނަށް ގިނަ މައުލޫމާތުތަކެއް އިންޝާﷲ ގެނެސްދެވޭނެ. އަޅުގަނޑުމެންގެ މި ޚާއްޞަ ދަރުސްގަ ތިޔަބޭފުޅުންނާ މުޚާޠަބްކޮށް ވާހަކަ ދައްކަވާނީ ޖަމްޢިއްޔަތުއް ސަލަފްގެ ޢިލްމުވެރިންގެ މަޖިލީހުގެ ރައީސް އައްޝައިޚް އަޙްމަދު ސަމީރު. އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުނުކޮށް މިހާ ހިސާބުން އަޅުގަނޑު އައްޝައިޚް އަޙްމަދު ސަމީރުއަށް ތިޔަބޭފުޅުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް ދަޢުވަތު ދެން. އައްޝައިޚް އަޙްމަދު ސަމީރު. إن الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމު އަޚުންނާ އުޚްތުން، އެންމެ ފުރަތަމައިންވެސް އަޅުގަނޑުމެންގެ މި ދަޢުވަތު ޤަބޫލުކުރައްވާ، ތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން މިތަނަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާގެ އެކި އެކި ވަސީލަތްތަކުން މި ދަރުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޖަޒާ ދެއްވުން އެދި ދުޢާކުރަން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި މަޤާމަކީ އަޅުގަނޑުމެން މީގެ އެތައް ދުވަސްތަކެއް ކުރީގަ، އެތައް ފަހަރެއްގަ، އެތައް ބައިވަރު ނަސޭހަތްތަކާގެން ހުއްޓިފައިވާ މަޤާމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މިފަދަ ހެޔޮ ފުރުޞަތެއް ލިބިގެން މިދިޔައީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ޢިއްޒަތްތެރި ރައްޔިތުން، އިސްލާމް ދީނުގެ މަތިވެރިކަމުގެ ވާހަކަޔާ، އެ ދީނުގެ ޢަދުއްވުން އެ ދީނާ މެދުގަ ކަންކަން ކުރަމުންދާ ގޮތުގެ ވާހަކަ، މީގެ އަހަރުތަކެއް ކުރީގަ މިފަދަ ދަރުސެއްގަ އަޅުގަނޑުމެން ވާނީ ދައްކާފަ. އެ ދުވަހުގަ އަޅުގަނޑުމެން ދެއްކި ބައެއް ވާހަކަ، އެއިރުގަ ބައެއް ބޭފުޅުންނަށް ސުވާލު މާކެއްގެ ތެރޭގަ ބަހައްޓާފަ ހުއްޓަސް، މިއަދު ގިނަ ބޭފުޅުންނަށް އެ ސުވާލުތަކުގެ ޖަވާބު ވަނީ އަޅުގަނޑުމެން އެ ދެންނެވި ގޮތަށް އެ ބޭފުޅުންގެ ލޯމަތިން ފެނި، އެ ބޭފުޅުންގެ ކަންފަތްތަކުން އަޑުއަހާފަ. އަޅުގަނޑުމެން ދެންނެވީމު ދިވެހިރާއްޖޭގަ ސެކިއުލަ ނިޒާމެއް ޤާއިމްކުރަން މި ގައުމުގަ ބަޔަކު މަސައްކަތް ކުރާ ވާހަކަ. އެމީހުން ލިޔެފާ ހުރި ލިޔުންތަކުގެ ވާހަކަ. އެއިރު އެ ވާހަކަޔަކީ ވަރަށް ދުރު މީހުން އެހާ ބޮޑަށް އަދި ސަމާލުކަން ދޭ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަށް އެކަންކަން ތިލަވެ ފެނި، އެމީހުންގެ ޢަމަލާއި ބަސް އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ފެނި، އެކަންކަމާ މެދުގަ ދިވެހި ރައްޔިތުން މިވަނީ ހޭލުންތެރިވާން ފަށާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން. އެހެން މިއަދުވެސް އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ މި މަތިވެރި ދީނުގެ ޙިމާޔަތުގަ، މި ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފާވާ މަތިވެރި ނިޢުމަތުގަ، މި ދިވެހި ރާއްޖެ މި މަތިވެރި ނިޢުމަތުގަ ދެމެހެއްޓުމަށް މަސައްކަތް ކުރުމަކީ، އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއްގެ، ކޮންމެ ދިވެއްސެއްގެ ކޮނޑުގަ އެޅިފާވާ މަތިވެރި ޒިންމާއެއް. މި ދަރުސްގެ ތަޢާރަފުގަ އައްޝައިޚް މުޖްތަބާ ޙަމީދު ފާހަގަކުރެއްވި ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމް ދީނުގެ މަތިވެރި ނިޢުމަތް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވީ، އެ ނިޢުމަތް ހޯދަން އަޅުގަނޑުމެން ކުރި މަސައްކަތަކާ ލާގެންނެއް ނޫން. އަދި އެ ނިޢުމަތް ހޯދަން އަޅުގަނޑުމެން ކުރި ޖިހާދެއް އޮވެގެންނެއް ނޫން. އަދި އެ ނިޢުމަތް ހޯދަން އަޅުގަނޑުމެން އޮހޮރި އެއްވެސް ލެއެއް އޮވެގެންނެއް ނޫން. އަދި އެ ނިޢުމަތް ހޯދަން އަޅުގަނޑުމެން ކުރި އެއްވެސް ދަތުރަކާ ލާގެންނެއް ނޫން. މިފަދަ އެއްވެސް ޤުރުބާނީއެއް ނެތި، އަޅުގަނޑުމެންގެ ކާބަފައިން އެ ޤުރުބާން ދިނުމަށް ފަހުގަ، މި މަތިވެރި ފަސްގަނޑު ވަނީ އަޅުގަނޑުމެންނަށް އިސްލާމީ ޤައުމެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ. އިސްލާމް ދީނުގެ ހިދާޔަތު ދުނިޔެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާޅު ކުރެއްވި މަތިވެރިވެގެންވާ މައްކާގެ ބިމާ އެތައް ހާސް ކިލޯމީޓަރެއްގެ ދުރުގަ، މާސިންގާ ކަނޑުތެރޭގަ، ޖަޒީރާ ޤައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވަނިކޮށް، އެ މާސިންގާ ކަނޑު ހުރަސްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ހިދާޔަތް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވީ، އަޅުގަނޑުމެންނާ މެދުގަ އެކަލާނގެ ވެވޮޑިގެންފާވާ މަތިވެރި ދީލަތިވަންތަކަމެއް ގޮތުން. އެއީ އެ މަތިވެރި އިސްލާމް ދީނުގެ ނިޢުމަތާ އަޅުގަނޑުމެންނަށްވުރެ މާ ގާތުގަ، މާ ކާރީގަ، ޚުދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބައެއްގެ ލޮލުން ފެނި، އެބައެއްގެ ކުރިމަތީގަ ޤުރްއާން ބާވާލެއްވި، އެބައެއްގެ ކުރިމަތީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުޢުޖިޒާތްތައް ފެނިފާވާ އެތައް ބަޔަކު އެ ނިޢުމަތުން މަޙްރޫމްވެފައުކަ. އެބައިމީހުންގެ ބޮޑާކަމާ، އެބައިމީހުންގެ ކިބުރުވެރިކަމާ، އެބައިމީހުންގެ ނޭއްގާނީކަމުގެ ސަބަބުން އެ ނިޢުމަތުން މަޙްރޫމްވެ، އެއްވަރެއް މާ ދުރުގަ ތިބި ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހިދާޔަތު ދެއްކޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ނިޢުމަތު މުސްލިމް ބައްޕަޔަކާ މުސްލިމް މަންމައެއްގެ އަތްމައްޗަށް އަޅުގަނޑުމެން އުފަން ކުރެއްވި. އެކަލާނގެ މަތިވެރި ނިޢުމަތުން ދުވާލަކު ފަސްފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތައުޙީދުގެ ކަލިމަ އިޢްލާނު ކުރެވޭ މަތިވެރި ފަސްގަނޑެއްގަ އެކަލާނގެ އަޅަމެން ލެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ޒާތުފުޅު ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރުމަށް ގޮވާލެވުން ޤާނޫނީ ގޮތުން މަނާ ކުރެވިފައިވާ ޠާހިރު ޠާހިރު ފަސްގަނޑެއްގަ އެކަލާނގެ އަޅުގަނޑުމެން ލެއްވި. އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު އެއްވެސް ގާނޫނެއް ހެދުން ދުސްތޫރީ ގޮތުން މަނާ ކުރެވިފައިވާ، ޤަބީލާގެ ތަޅާފޮޅުމާއި، ނަސްލީ އިމްތިޔާޒްތަކާއި، މަޒްހަބީ ބައިބައިވުންތައް ނެތް، އެއްބަހަކުން ވާހަކަ ދައްކާ، އެއް ދީނަކަށް ތަބާވާ، އެއް ކުލައެއްގެ، އެއް ނަސްލެއްގެ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވި. އުއްމަތެއްގަ، ޤައުމެއްގަ އެއްބައިވަންތަކަމާއި އެކުވެރިކަން އޮންނަން ޖެހޭނެ ހުރިހާ އަސާސްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤައުމަށް ވަނީ ދެއްވާފަ. މި ހުރިހާ ކަމެއްގެ މައިގަނޑު ބިންގަލަކީ، މައިގަނޑު އަސާސަކީ، އެ ޢަޤީދާގެ ތެރޭގަ އަޅުގަނޑުމެން ޖަމާކުރި ލާ އިލާހަ އިއްލައްލާހުގެ މަތިވެރި ޢަޤީދާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމުގެ މަތިވެރި ޢަޤީދާ. އެކަލާނގެއަށް އެންމެން ވަފާތެރިވެ، އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތްތަކަށް އަޅުވެތިވުމުން ދޫކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުން އެއީ، އަޅުގަނޑުމެންގެ ހަމައެކަނި މަޤްޞަދު ކަމުގަ ލެއްވި މަތިވެރި ޢަޤީދާ، ލާ އިލާހަ އިއްލައްލާހުގެ މަތިވެރި ޢަޤީދާ. އެ ދީނަކީ އަމިއްލަ އަތުން ކޮށާ މަށާގެން ހަދާ ތަކެއްޗަށް އަޅުކަން ކުރުމުން އަޅުގަނޑުމެން ދިވެހިން މިނިވަން ކުރި ދީން. އެ ދީނަކީ ހުރިހާ ތަކެއްޗަކީ އިލާހު ކަމުގަ ޤަބޫލުކޮށް، ހުރިހާ ތަކެއްޗަކަށް ތަޤްދީސްކޮށް، ހުރިހާ ތަކެއްޗަކަށް އަޅުކަން ކުރުމުގެ ބޯދާ ޢަޤީދާއިން އަޅުގަނޑުމެން ދިވެހިން މިނިވަން ކުރި ދީން. އެ ދީނަކީ ގެރިބަކަރި ޖަނަވާރަށް އަޅުކަން ކުރުމުން އަޅުގަނޑުމެން ދިވެހިން މިނިވަން ކުރި ދީން. އެ ދީނަކީ އަޅުންގެ އަޅުދާސްތުކަމުން އިންސާނާ ނެރެ، ކާއިނާތުގެ ރައްބުގެ ޙަޟްރަތުގަ އެކަލާނގެ ކިޔަމަން ކުރުމަށް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދިން ދީން. އެ ދީނަކީ ދިވެހިރާއްޖޭގެ އަމިއްލަ ސިޔާދަތެއް ޤާއިމްކޮށް، ދިވެހިރާއްޖެއަކީ ހުރިހާ ގޮތަކުން ވެސް އަމިއްލަވަންތަކަން ލިބިފައިވާ މިނިވަން މުސްތަޤިއްލު ދައުލަތެއް ގޮތުގަ ހަދާދިން ދީން. އެ ދީނަކީ ރަންނަމާރީގެ އަނިޔާވެރިކަމުން ދިވެހި އަންހެން ކަނބަލުން މިނިވަން ކުރި ދީން. އެ ދީނަކީ ދިވެހިންގެ ސަޤާފަތާ އިސްލާމީ ސަޤާފަތް ގުޅުވާދީ، ކީރިތި ޤުރުއާނާއި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ ނައްޞުތަކުން ދިވެހިންގެ ސަޤާފަތަށް ޙިމާޔަތާއި ރައްކާތެރިކަން ހޯދާދިން ދީން. އެ ދީނަކީ ދިވެހިރާއްޖޭގެ ތާރީޚު ވުޖޫދު ކުރި ދީން. އެ ދީނަކީ އަޅުގަނޑުމެންގެ ހިތްތައް އެކުވެރި ކުރުވި ދީން. އެ ދީނަކީ އަޅުގަނޑުމެން އެ ދީނުގެ ހިޔަލުގަ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބޭނެ މަތިވެރި ދީން. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ދިވެހިރާއްޖޭގެ އިސްވެ ގޮސްފައިވާ ކާބަފައިން މި ޤައުމުގެ އަހުލުވެރިންނާ މެދުގަ އެންމެ ބޮޑު ދަރުމަވަންތަވެރިކަމެއް، އެންމެ ބޮޑު ދީލަތިވަންތަކަމެއް ވެފަ އޮތް ފަރާތްތަކެއް ގޮތުގަ ދެކިފައިވަނީ މި ޤައުމަށް އިސްލާމް ދީނުގެ ހިދާޔަތު ގެނެސްދިނުމަށް މަސައްކަތްކުރި ފަރާތް. ދިވެހިރާއްޖެ އިސްލާމްވި އިރުގަ، ދިވެހިރާއްޖެ އިސްލާމް ކުރި ރަދުންގެ ގޮތުގަ ހުންނެވި ބޭފުޅާޔަށް އެ ރަސްގެފާނަށް ދިވެހިން އަރުވާފައިވާ ލަޤަބަކީ ދަރުމަވަންތަ ރަސްގެފާނު. ޝައްކެއްނެތް، އެއީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މީހެއްގެ ފަރާތުން، ދިވެއްސެއްގެ ފަރާތުން ލިބިފައިވާ، ވެރިއެއްގެ ފަރާތުން، ދިވެހި ވެރިއެއްގެ ފަރާތުން ލިބިފައިވާ އެންމެ ބޮޑު ދަރުމަވަންތަވެރިކަމަކީ، މި ޤައުމު އިސްލާމް ދީނަށް މަގުފަހި ކުރުން ކަމުގަ ވާތީ. ޝައްކެއްނެތް، އެ ދަރުމައިގެ އެންމެ މަތީ ދަރަޖަ އަބުލް ބަރަކާތު ޔޫސުފުލް ބަރްބަރީ ރަޙިމަހުﷲ އަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ މިންވަރުކޮށް ދެއްވާށި. އެހެންނަމަވެސް، ހަމައެކަނި އެ ބޭފުޅާގެ ދަޢުވަތަކަށް ނޫން، އަދި ކިއެއްތަ ދައުލަތުގެ ބާރާއި، ދައުލަތުގެ އެހީތެރިކަމާ އެކުގަ ދިވެހިރާއްޖެ އިސްލާމް ދީނާ ދިމާލަށް އެނބުރިގެން ދިޔަ. އެހެންވީމަ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ވެފައިވާ އެންމެ ބޮޑު ދީލަތިކަމެއް ގޮތުގަ، އެންމެ ބޮޑު ދަރުމަވަންތަވެރިކަމެއް ގޮތުގަ ދިވެހިން ބަލައިގަނެ، އެ ރަސްގެފާނަށް ވަނީ ދަރުމަވަންތަ ރަސްގެފާނުގެ ލަޤަބު އަރުވާފަ. އެ ރަސްގެފާނުގެ އަމިއްލަ ނަންފުޅެއް ގޮތުގަ އިޚްތިޔާރު ކުރެއްވި ނަންފުޅަކީ ވެސް، މުޅި ކާއިނާތަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވެވޮޑިގެންފައިވާ އެންމެ ބޮޑު ދަރުމަ، މުޙައްމަދު ބުނު ޢަބްދިއްލާހިގެ ނަންފުޅު. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ދިވެހިންނަށް ވަނީ ދިވެހިންގެ މަގޭ ދީން އެބައިމީހުންގެ ހިތްތަކުގަ ޒަމާނުއްސުރެ ބިންވަޅު ނަގާ، އޭގެ މައްޗަށް އެމީހުންގެ ނަފްސުތައް ޤުރުބާންކޮށް، އޭގެ މައްޗަށް އެބައިމީހުންގެ ދަރިންނަށް ޤުރުބާންވާން ދަސްކޮށްދީފަ. އެބައިމީހުންގެ ހިތްތަކުގަ އެ ބިންވަޅު ނަގާ، ހިތުގަ ބިންވަޅު ނަގާ ލިޔެފައިވާ ލިޔުން، 1932 ވަނަ އަހަރުގަ އެކުލަވާލެވުނު ފުރަތަމަ ދުސްތޫރުގަ ކަޅާއި ހުދުން ލިޔެ ސާފުކޮށް ބަޔާންކޮށްފަ ވަނީ، ދިވެހި ދައުލަތުގެ ދީނަކީ އިސްލާމް ދީން ކަމުގަ. އެ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ލިޔެފައިވާ ހުރިހާ ދުސްތޫރުތަކެއްގަ ވަރަށް ސާފުކޮށް ޞަރީޙަކޮށް، މި ދައުލަތަކީ ސައްތައިން ސައްތަ އިސްލާމީ ދައުލަތެއް ގޮތުގަ ބަޔާން ކުރެވި، އިސްލާމް ދީނުގެ އަސްލުތަކާ ޚިލާފަށް އެއްވެސް ޤާނޫނެއް ގަވާއިދެއް ފާސްކޮށްގެން ނުވާނެ ކަމަށް ގާނޫނު ނިޒާމް ތެރޭގަ ބަޔާން ކުރެވިފައިވާ. އެއީ އެ މަޖިލީސްތަކުގަ ވެސް އަދި ދިވެހިން ގޮތުގަ ތިބި ބައެއް މީހުން އޭގެ ތެރެއިން އެހާ ހިތްހަމަޖެހޭ ކަމެއް ކަމުގަ ނުވިޔަސް، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ނިޔާފުޅު ވަނީ އެ އިސްލާމްކަން މަތީގަ މި ޤައުމު ދެމިއޮތުމަށް. މާސިންގާ ކަނޑުތެރޭގަ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް ގޮތުގަ ދިވެހި ޤައުމު 800 އަހަރު އޮތީ އަޅުގަނޑުމެންގެ އަސްކަރިއްޔާގެ އާރާއި ބާރާއި ނުފޫޒެއް އޮވެގެނެއް ނޫން. އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ބާރެއް އޮވެގެނެއް ނޫން. އަދި އަޅުގަނޑުމެންގެ ވެރިކަމުގެ ބާރެއް އޮވެގެނެއް ނޫން. ހަމައެކަނި މި ޤައުމާ މެދު، މި ފަސްގަނޑާ މެދުގަ، މި ޤައުމުގެ އަހުލުވެރިންނާ މެދުގަ، މި ޤައުމުގެ އަހުލުވެރިން ގަބޫލުކުރި އިސްލާމީ ޢަޤީދާއާ މެދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މަތިވެރި ދީލަތިވަންތަކަން އެއީ މި ޤައުމު އިސްލާމީ ޤައުމެއް ގޮތުގަ ދެމިއޮތް ސަބަބަކީ. އަޅުގަނޑުމެންނަށްވުރެ އަސްކަރީ ގޮތުން މާ ބާރުގަދަ، ވެރިކަމުގެ ގޮތުން މާ ބާރުގަދަ، އިޤްތިޞާދީ ގޮތުން މާ ބާރުގަދަ ދައުލަތްތައް ވަނީ ތާރީޚުގެ ތެރެއިން ގެއްލިގެން ގޮއްސަ، އެ ޤައުމުތަކުގެ އެއްބައިވަންތަކަން ގެއްލި ގޮސް، ރޫޅި ހަލާކުވެ، އެ ޤައުމުތައް ވަނީ ތާރީޚު ތެރެއަށް ގެނބިގެން ގޮއްސަ. މި ޤައުމަށް ހެޔޮއެދޭ ކޮންމެ މީހަކީ، އިސްލާމް ދީނަށް ހެޔޮއެދޭ މީހެއްކަމުގަ މި ޤައުމުގެ ރައްޔިތުން ޒަމާނުއްސުރެ ބަލާގެންފާވަނީ. އިސްލާމް ދީނާ މެދުގަ ނުނިއެއްލާ، އެ ދީނަށް އިހާނަތިކޮށް ހިތާފި ކޮންމެ މީހަކީ، މި ޤައުމުގެ ޤައުމިއްޔަތާއި، މި ޤައުމުގެ އަމިއްލަ ވަންތަކަމާ ދެކޮޅު، މި ޤައުމުގެ ޚާއިނެއް ގޮތުގަ ދިވެހިން ތާރީޚުގަ ލިޔެފާވަނީ. ޤައުމަށް ދިމާވި ޢުދުވާނީ ކޮންމެ ޙަމަލާއެއްގަވެސް، މި ޤައުމަށް ދިމާކުރި ކޮންމެ ނޭއްގާނީ ޙަމަލާއެއްގަވެސް، އެބައެއްގެ ފުރާނަ އަތްމައްޗަށްލާގެން، މި ޤައުމުގެ އަމިއްލަވަންތަކަމާ ސިޔާދަތުގެ ދިފާޢުގަ އެބައިމީހުން ދުޝްމަނުން ކުރިމައްޗަށް ނެރުނު ޢަޤީދާއަކީ، ލާ އިލާހަ އިއްލައްލާހުގެ ޢަޤީދާ. އުތީމު ތިންބެންނާއި، އަލިރަސްގެފާނާއި، ދޮންބަންޑާރައިންނާއި، އަޅުގަނޑުމެންގެ ތާރީޚަށް ޖެހިލާއިރު، އަޅުގަނޑުމެންގެ ފެންނަ ހިސާބަށް ޖެހިލާއިރުގަ، ނޮވެމްބަރު 3ގަ ހަތިޔާރުއެޅި ވަރުގަދަ ޖަމާޢަތަކާ ދެކޮޅަށް ވަކިވަކި އަފްރާދުން ސިފައިންގެއިން އަސްކަރިއްޔާއިން ނިކުމެގެން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުގަ މި ދީނަށްޓަކާ ޤުރުބާން ކުރުމުގެ މަތިވެރި ޝުޢޫރު އޮތީމަ. އެ މަތިވެރި ޝުޢޫރުގެ ސަބަބުން އެބައިމީހުން އަތުގަ ހަތިޔާރު ނެތަސް، އެބައިމީހުންގެ ސަފްތައް ރުކުރުވާލާފަ ނެތަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޖަމާޢަތުގެ މައްޗަށް ވަނީ މި ޤައުމުގެ އަހުލުވެރިންނަށް ނަޞްރު ދެއްވާފަ. މަތިވެރި ނަޞްރެއް ގޮތުގަ ދިވެހިން ޤަބޫލުކުރާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވާ ނަޞްރެއް ﷲ ވަނީ ދެއްވާފަ. ހަމައެކަނި މި ދީނުގެ ޙިމާޔަތުގަ، މި މަތިވެރި ޢަޤީދާގެ ޙިމާޔަތުގަ ނިކުތް ބައެއްގެ ސަބަބުން. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ، އެމީހުންނަކީ ޝަހީދުން ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ވައްދަވާނެ ކަމަށް. ދީނުގެ ދިފާޢުގަ ހަނގުރާމަ ކުރުން އެއީ، މި ޤައުމުގެ ދިފާޢުގަ ހަނގުރާމަ ކުރުން ކަމުގަ ވެފާވަނީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޕޯޗުގީޒުންނާއި އިނގިރޭސިން ފަދަ އިސްތިޢުމާރީ ބާރުތަކުގެ އަޅުވެތިކަމުގެ ދަށުގަ، އަޅުގަނޑުމެންގެ ވަށާގެން ހުރި ބޮޑެތި ޤައުމުތައް ފުނޑުފުނޑުވެ، އެ ޤައުމުތައް ބައިބައިވެ، އެ ޤައުމުތަކުގެ ތެރެއިން އިތުރު ޤައުމުތައް އުފެދި، ބައެއް ޤައުމުތަކުގެ ޗާޓުތަކަށް ބަދަލު ގެންނަން ޖެހުނު އިރުގަވެސް، ދިވެހިރާއްޖެ އޮތްތަނުގަ، ދިވެހިން ގަބޫލުކުރި މަތިވެރި ޢަޤީދާގަ ސާބިތުކުރީ މި ޤައުމުގެ އަހުލުވެރިންނަކީ އިސްލާމް ދީނުގެ އަހުލުވެރިން ކަމުގަ ވީތީ. ބައިމަދު ބައެއްކަމުގަ ވިޔަސް، ދިވެހިން ވަނީ ބަދަލުވަމުންދިޔަ ދުނިޔޭގަ ވަށަވަށާގެން ހުރި ބާރުތަކުން މި ޤައުމަށް އަރަމުންދިޔަ، މި ޤައުމަށް ތޮޅެމުންދިޔަ ޒަމާނުގަވެސް، އިސްލާމް ދީނުގެ ގޮތުގަ، އިސްލާމީ ދައުލަތެއް ގޮތުގަ މި ދައުލަތް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވާފަ. މިއަދު މިއޮތީ އަޅުގަނޑުމެންގެ ޒިންމާ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون. މާނަޔަކީ، ކަލޭގެފާނު ވިދާޅުވާށި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތެރިކަމާއި، އެކަލާނގެ ދެއްވި މަތިވެރި ރަޙްމަތަކަށްޓަކާ ތިޔަބައިމީހުން އުފާކުރާށި. هو خير مما يجمعون. އެކަން އެ ކާފަރުން، އިސްލާމް ދީނުގެ ދުޝްމަނުން، ދުނިޔޭގެ މާއްދީއްޔަތަށް ތަބާވެފާ މީހުން، ދުނިޔެއިން އެ ޖަމާކުރާ ތަކެއްޗަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވޭ. މި އާޔަތުގެ ތަފްސީރުގަ އަލްއިމާމު ޠަބަރީ ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، ﷲގެ ފަޟްލުވަންތެރިކަމުގެ މުރާދަކީ މިތާނގަ އިސްލާމް ދީނޭ. އެކަލާނގެ ދެއްވި ރަޙްމަތުގެ މުރާދަކީ މިތާނގަ ކީރިތި ޤުރުއާނޭ. ކީރިތި ޤުރުއާނަށްޓަކާ، އެކަލާނގެ ދެއްވި މަތިވެރި އިސްލާމް ދީނަށްޓަކާ އަޅުގަނޑުމެން އުފާކުރަންވީ. ފަހަރެއްގަވެސް ކީރިތި ޤުރުއާނާއި، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ސުންނަތާއި، އެކަލޭގެފާނު ގެނެސްދެއްވި މަތިވެރި ޝަރީޢަތް ބޮލާލާ ޖަހާ، މާއްދީއްޔަތަށް ތަބާވެފާވާ މީހުންގެ ފަހަތުން އަޅުގަނޑުމެން ދުވެގެން ނުވާނެ. އޭރުން އަޅުގަނޑުމެންނަށް ދުނިޔެއެއްވެސް އަދި އުޚްރަވީ ޙަޔާތެއްވެސް ނުލިބޭނެ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި. އެ ދީނަކީ އެކަލާނގެ އަޅުތަކުންނަށް އިޚްތިޔާރު ކުރައްވާފައިވާ އެކަލާނގެ ރަޙްމަތްކަމުގަ ވީތީ. އަދި އެ ދީނަކީ، އެ ދީނެއްގެ ދަށުގަ އަޅުގަނޑުމެންގެ ހުރިހާ ކަންތައްތަކެއް ޙައްލު ކުރެވިގެން ދާނެ މަތިވެރި އެންމެހާ އުޞޫލުތަކެއް އެ ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ. ޝައްކެއްނެތް، ދުނިޔެއާއި އުޚްރަވީ ޙަޔާތް އެދޭ ބަޔަކަށް، އުޚްރަވީ ޙަޔާތަށް އީމާން ނުވާ، ހަމައެކަނި މާއްދިއްޔަތަށް އީމާން ވެފައިވާ، ހަމައެކަނި ދުނިޔޭގެ ބޭރުފުށުން ފެންނަ ظާހިރީ ޙާލަތަށް، ދުނިޔޭގެ މާއްދިއްޔަތު އެބައިމީހުންގެ ހިސާބަށް އަރާ ބައެއްގެ ދިރިއުޅުމާ، ﷲ އަށް އީމާންވާ ބައެއްގެ ދިރިއުޅުމާ ތަފާތުވާން ޖެހޭނެ. މަރުވުމަށްފަހުގަ އެބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ ހިސާބަށް ހުއްޓި، އެބައިމީހުންގެ ޙަޔާތް ވޭތުކުރި ގޮތާ މެދުގަ ސުވާލު ކުރޭނެކަން ޤަބޫލުކުރާ ބަޔަކަށް، އެފަދަ ދުވަހެއް ނާންނާނެ ކަމަށް ޤަބޫލުކޮށް، އެފަދަ ދުވަހަކަށް އިންކާރުކޮށް، އެއްވެސް އިލާހީ ޝަރީޢަތެއް ﷲ ބާވާ ނުލައްވާ ކަމަށް، ރަސޫލުންނެއް ނަބިއްޔުންނެއް ﷲ ނުފޮނުއްވާކަން ޤަބޫލުކޮށް، ތިމާމެން ހިތުހުރިހާ ގޮތަކަށް އުޅެމުންދާ ބައެއްގެ ދިރިއުޅުމާ އަޅުގަނޑުމެންގެ ވައްޓަފާޅިއާ ތަފާތުވާން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެ މަތިވެރި ޢަޤީދާގަ، އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތުގަ ތާއަބަދަށް ލަހައްޓަވާށި. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚު، މިއަދު އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގެ ބޭރުން، އިސްލާމީ ޝަރީޢަތުގެ ބޭރުން، އެ ދީން އެއްފަރާތް ކޮށްފަ، ތަރައްޤީއާ ތަހުޒީބުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ބަޔަކު ކިޔާދޭން ފަށާފި. އެހެންނަމަވެސް، އެންމެ ހިތާމަކުރަންޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން ސަމާލުވާންޖެހޭ ކަމަކީ، އަބަދުވެސް މީސްތަކުންނަށް މަކަރާ ހީލަތާ އޮޅުވާލުމުގެ ތެރެއިން، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ، ދިވެހިރާއްޖެއަކީ މިވެނި މިވެނި ކަންތައްތަކަކަށް ލޯބިކުރާ، ޞުލްޙަ މަސަލަސްކަމަށް ލޯބިކުރާ، އެކުވެރި ބައެއްކަމުގަ ބުނެ، ޒަމާނުއްސުރެ ދިވެހިން ޤަބޫލުކޮށްފައިވާ ސަޤާފަތާ އަޚުލާގީ ކަންތައްތަކަށް އިޙްތިރާމު ކުރަން ޖެހޭނެ ކަމަށް ބުނެ، ޒަމާނުއްސުރެ ދިވެހިން ޤަބޫލުކޮށްފައިވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތަށް އިޙްތިރާމު ކުރުމާ، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢިއްޒަތާއި ޤަދަރަށް އިޙްތިރާމު ކުރުމުގެ ސަޤާފަތާ އުޞޫލުތަކާ އެއްކިބާވެ، އެކަލާނގެ ޒާތުފުޅަށް ފުރައްސާރަ ކުރެވި، އެކަލާނގެ ޝަރީޢަތަށް ފުރައްސާރަ ކުރެވި، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަ ކުރެވުން އެއީ، ދިވެހިން ޤަބޫލުކުރަމުން ދިޔަ ސަޤާފަތްކަމުގަ ބައެއް މީހުން ދެކެން ފަށާފި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ޤައުމުގެ ސަޤާފަތާ، މި ޤައުމުގެ އަޚްލާޤާ، މި ޤައުމު މީހުން ޤަބޫލުކުރަމުން ދިޔަ ހަމަތަކާ އެންމެ ބޮޑަށް ދެކޮޅުވެރިވާ ފަރާތަކީ، ދިވެހިންގެ ހަމަތަކާ އެންމެ ބޮޑަށް އިންކާރު ކޮށްފައިވާ ފަރާތަކީ، މި ޤައުމުގަ ﷲ ގެ ޒާތުފުޅަށް ފުރައްސާރަ ކުރި މީހުން. މި ޤައުމުގަ ﷲ ގެ ޝަރީޢަތަށް ފުރައްސާރަ ކުރި މީހުން. މި ފަސްގަނޑުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަ ކުރި މީހުން. އެއީ ދިވެހިންގެ ތާރީޚުގަ ދެކެފައިވާ ދިވެހިންގެ ސަޤާފަތެއް ނޫން. ދިވެހިން އަޑުއަހަން ބޭނުންވި ވާހަކަތަކެއް ނޫން. ދިވެހި މާތްނގެ ބަނޑުން އުފަންފައިވާ ދަރިން ދުވަހަކުވެސް އެ ވާހަކަ ދެއްކުމަށް މި ޤައުމުގެ މާތްންނާއި ބަފައިން އުއްމީދު ކުރި ވާހަކަތަކެއް ނޫން. އެހެންނަމަވެސް، ނަމުގަ އެމީހުން ބުނާ ވާހަކަޔަކީ، އާއްމުކޮށް ދިވެހި ރާއްޖޭގަ މީހަކު ހެދުން ނާޅާ ގުޅޭ ގޮތަށް ހެދުމެއް އަޅާފިއްޔާ، އާއްމުކޮށް މީހަކު ނިވާނުވާ ވަރަކަށް ނިވާވެއްޖިއްޔާ، ދިވެހިންގެ ސަގާފަތާ ޚިލާފުވެގެންނޭ އެ އުޅެނީ. ދިވެހިން އުޅޭ ރީތި ގޮތަށް އުޅޭށޭ. ބަލަ، ދިވެހިން އުޅޭ ރީތި ގޮތެއް ނޫން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރައްސާރަ ކުރުމަކީ. އެހެންނަމަވެސް، ބޭރުފުށުން މިދައްކަނީ އެއީ ދިވެހިން ލޯބިކުރި، ދިވެހިން އެދުނު ގޮތްކަމުގަ، ދިވެހިންގެ ގޮތް ވަރަށް ސާފުކޮށް ދިވެހިން ވަނީ މިއަދާ ހަމަޔަށް ބުނެދީފަ. ތިމަންމެން ނުކާ ތިއްބަސް، ތިމަންމެ ކިތަންމެ ދަތިހާލުގަ ތިއްބަސް، ތިމަންމެގެ މައްޗަށް ކިތަންމެ ބޮޑު ނުފޫޒެއް ބޭރުން އައިކަމުގަ ވިޔަސް، ތިމަންމެން ޤުރުބާން ނުކުރާނެ ޢަޤީދާއެއް ގޮތުގަ ދިވެހިން ސާފުކޮށް ދުނިޔެ ދައްކާފަ އޮތީ އިސްލާމް ދީނުގެ މަތިވެރި ޢަޤީދާ. އެއްވަނަ ބޮޑު ހަނގުރާމަޔާ، ދެވަނަ ބޮޑު ހަނގުރާމަޔާ، މި ހުރިހާ ހަނގުރާމަތަކެއްގަ އެކި ގައުމުތަކުގެ ޗާޓުތައް އެއްގޮތްގޮތަށް ކުރަހާ، އެއްގައުމު އަނެއްގައުމާ ވަކިކުރެވި، އެއްގައުމު އަނެއްގައުމާ ގުޅި، އިސްލާމީ ޤައުމުތައް ޣައިރު މުސްލިމު ޤައުމުތަކުން ހެދި، އެތައް ބައިވަރު ބަދަލުތަކެއް އައިއިރުގަވެސް، ﷲ ގެ ރަޙްމަތުން މި ޤައުމު ވަނީ، މި ޤައުމުގެ ހަވިއްޔަތު، މި ޤައުމުގެ ޝަޚްޞިއްޔަތު އިސްލާމުން ގޮތުގަ ހިފަހައްޓާފަ، އަޅުގަނޑުމެންނަށްވުރެ މާ ބިކަ ހާލުގަ، އަޅުގަނޑުމެންނަށްވުރެ މާ ދަތި ހާލުގަ، އަޅުގަނޑުމެންނަށްވުރެ މާ ވަސީލަތްތައް މަދު ހާލަތުގަވެސް. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފާ މަތިވެރި ޝަރީޢަތަކީ އެހެނިހެން ހުރިހާ ނިޒާމްތަކަށްވުރެ އެތައް ގޮތަކުން ޚާއްޞަ ކުރެވިފާވާ މަތިވެރި ނިޒާމެއް. އެ ނިޒާމުގެ އެންމެ ޚާއްޞަ އެއް ސިފަޔަކީ އެއީ ރައްބާނީ ނިޒާމެއް، ވަޟުޢީ ނިޒާމެއް ނޫން. އަޅުގަނޑުމެން އަމިއްލަ ކޮށި ވިސްނުމާ ޚިޔާލަށް އެއްދުވަހު އެއްގޮތަށް އަނެއްދުވަހު އަނެއްގޮތަށް ދުނިޔަވީ އެކިއެކި ޣަރީޒާތަކުގެ ބޭނުމުގަ ބަދަލުކުރެވި، އެއްބަޔަކަށް ރީތިކަންތައް އަނެއްބަޔަކަށް ހުތުރުކަންތަކަށް، އެއްބަޔަކަށް އަޅުކަން އަނެއްބަޔަކަށް ނުބައިކަންތައްތަކަށްވާ ގޮތަށް ބަދަލުވެގެންދާ އެއްޗެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެ ޝަރީޢަތް ބާވާލެއްވި ފަރާތް، އެކަލާނގެއަށް އެ ޝަރީޢަތް ނިސްބަތްކުރެވެނީ، އޭގެ މަޞްދަރަކީ އިލާހީ މަޞްދަރެއް. ހަމައެހެންމެ އެ ޝަރީޢަތަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް އޭގަ ޝާމިލުވެފާވާ މަތިވެރި ޝަރީޢަތެއް، މަތިވެރި ދީނެއް. އެ ދީނުގަ އަޅުގަނޑުމެން ޤަބޫލުކުރަންޖެހޭ ޢަޤީދާ ލައްވާފަވޭ. އެ ދީނުގަ އެ ޢަޤީދާގެ މައްޗަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ އެންމެހާ އަޅުކަންތައް ލައްވާފަވޭ. އެ އަޅުކަންތައް ކުރަންވީ ގޮތާއި، އޭގެ ވަގުތުތަކާއި، ރުކުންތަކާއި، ޝަރުޠުތައް އެ ޝަރީޢަތުގަ އެ ދީނުގަ ތަފްޞީލު ކުރައްވާފަވޭ. އެ ދީނުގަ އެ ޝަރީޢަތުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ މުޢާމަލާތްތަކުގެ އިންތައް ކަނޑައަޅުއްވާފަވޭ. ޙަރާމާއި ޙަލާލު ކަނޑައަޅުއްވާފަވޭ. ވިޔަފާރީގެ މުޢާމަލާތްތައް ޝަރުޢު ކުރައްވާ، އެ ވިޔަފާރީގެ މުޢާމަލާތްތަކުގެ އަޚުލާޤީ އިންތަކާއި މިންތައް އެކަލާނގެ ވަނީ އެ ޝަރީޢަތުގަ ކަނޑައަޅުއްވާ ދެއްވާފަ. ސިޔާސީ ގޮތުން ވެރިކަމަށް އަރަންޖެހޭ ފަރާތްތަކުގެ ވާޖިބްތަކާ ޒިންމާތަކާ، ދައުލަތް ހިންގާނެ ގޮތްތަކާއި، ވެރިންނާ މުޢާމަލާތްކުރާނެ ގޮތްތަކާއި، އިޤްތިޞާދީ ނިޒާމާ، އިޖްތިމާޢީ ނިޒާމް، ޖިނާއީ ޢަދުލުގެ ނިޒާމާ، ޝަރީޢަތަށް މައްސަލަތައް ސާބިތުކުރާނެ ގޮތާއި، އެ ޝަރީޢަތުގަ ޙުކުމް ކުރާނެ ގޮތާއި، އެ ޙުކުމް ކުރާނެ ގޮތްތަކުގެ ތަފްޞީލުތައް ﷲ ވަނީ އެ ޝަރީޢަތުގަ ބަޔާން ކުރައްވާފަ. އަދި ކިއެއްތަ؟ އިސްލާމީ ދައުލަތްތަކާ ބޭރުގެ އެހެން ދައުލަތްތަކަށް އޮންނަންޖެހޭ ޚާރިޖީ ސިޔާސަތުތަކާއި، ޣައިރު މުސްލިމުންނާ މުޢާމަލާތް ކުރަން ޖެހޭނެ ހަމަތަކާއި އުޞޫލުތައް ﷲ ވަނީ އެކަލާނގެ ޝަރީޢަތުގަ ފުރިހަމަ ކުރައްވާ ބަޔާން ކުރައްވާފަ. ހަމަ އެއްވެސް ކަމެއް އެ ޝަރީޢަތުގެ އަލީގަ ޙައްލު ނުކުރެވޭނެ އެއްވެސް ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައެއް ނުވޭ. އެ ޝަރީޢަތަކީ ޢާލަމީ އެއްޗެއް. އެ ޝަރީޢަތަކީ ބައިނަލްއަޤްވާމީ އެއްޗެއް. އެއީ ދުނިޔޭގެ ވަކި ތާކަށް، ވަކި ބިމަކަށް، ވަކި ކުލަޔަކަށް، ވަކި ނަސްލަކަށް، ވަކި ބަހަކުން ވާހަކަދައްކާ ބަޔަކަށް ﷲ ބާވާލެއްވި ޝަރީޢަތެއް ނޫން. ދުނިޔޭގެ ކޮންމެ ތާކު އިންސާނަކު ދިރިއުޅުނަސް، އަދި ކިއެއްތަ ޖިންނީންނަށް ވެސް އެކަލާނގެ ޢާއްމުކޮށް ޝާމިލު ކުރައްވާފައިވާ މަތިވެރި ޝަރީޢަތެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، وما أرسلناك إلا كافة للناس بشيرا ونذيرا. ތިމަން ރަސްކަލާނގެ އެންމެހާ މީސްތަކުންނަށް އުފާވެރިކަމާއި އިންޒާރު ދެއްވާ ބޭކަލެއްކަމުގަ މެނުވީ ކަލޭގެފާނު ނުފޮނުއްވަމޭ. ولكن أكثر الناس لا يعلمون. އެހެނެއްކަމަކު ގިނަ މީހުން އެކަމެއް ނުދަނޭ. އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވާފަވަނީ، އެންމެހާ ޢާލަމްތަކަށް، އެންމެހާ އިންސީންނަށް، އެންމެހާ ޖިންނީންނަސް، އީމާނުގެ އަހުލުވެރިންނަށް ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރާގެން. އެކަލޭގެފާނުގެ ދަޢުވަތަށް އިންކާރުކޮށް، އެ ދަޢުވަތަށް މޫނު އަނބުރާލި މީހުންނަށް ނަރަކައިގެ އިންޒާރު ދެއްވާ ބޭކަލެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ފޮނުއްވާފަވަނީ. އެ ދީނާއި އެ ޝަރީޢަތުގެ ޚުޞޫޞިއްޔަތަކީ، އެ ދީނުގަ ވަނީ މެދު މިނެއް ޢަދުލުވެރި ނިޒާމެއް ﷲ ކަނޑައަޅުއްވާފަ. އެއްވެސް ކަމެއްގަ އިތުރުކުރުމުގަ ޙައްދުފަހަނައަޅާ ދިޔުމެއް ނެތް. އަދި އުނިކުރުމުގަ ވެސް ޙައްދުފަހަނައަޅާ ދިޔުމެއް ނެތް. ޢަޤީދާގަ އެކަލާނގެ ވަނީ މެދުމިނުގެ ޢަޤީދާއެއް ޝަރުޢު ކުރައްވާފަ. ޔަހޫދީން ފަދައިން ޢީސާ ޢަލައިހިއްސަލާމަކީ ނަހަލާލު ދަރިއެއްކަމުގަ ބުނި ޢަޤީދާ އަޅުގަނޑުމެން ޤަބޫލެއް ނުކުރަން. ނަޞާރާއިން ފަދައިން ޢީސާގެފާނަކީ ﷲގެ ދަރިކަލެއްކަމުގަ ބުނި ޢަޤީދާވެސް އަޅުގަނޑުމެން ޤަބޫލެއް ނުކުރަން. ނަޞާރާ އެކަލޭގެފާނުގެ ދަރަޖަ، އެކަލޭގެފާނަށް ﷲ ދެއްވި ދަރަޖައަށްވުރެ މާ މައްޗަށް އުފުލި. ޔަހޫދީން އެކަލޭގެފާނަކީ މަތިވެރި ރަސޫލެއްކަމުގަ ﷲ ލައްވާފަނިކޮށް، އެކަލޭގެފާނަށް ނިސްބަތްކޮށް ޙަރާމްވެގެންވާ ވާހަކަތަކެއް އެބައިމީހުން ދެއްކި. އަޅުގަނޑުމެން ބުނަނީ، ޔަހޫދީން ބުނާ ފަދަ ޢަޤީދާއެއްވެސް ނޫނޭ، ނަޞާރާއިން ބުނާ ފަދަ ޢަޤީދާއެއްވެސް ނޫނޭ. އަޅުގަނޑުމެން ބުނަނީ، މެދުމިނުގެ ޢަޤީދާ އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި މަތިވެރިވެގެންވާ ރަސޫލެކޭ. އެކަލޭގެފާނަށް ބާވާލެވި މަތިވެރި ހިދާޔަތެކޭ. އެކަލޭގެފާނަށް ބާވާލެވި އިންޖީލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފޮތުގަ ހިދާޔަތާއި ނޫރު ލައްވާފައިވާ، އެ ފޮތުގެ އަލީގަ މީސްތަކުންގެ ދުނިޔެއާއި އުޚްރަވީ ޙަޔާތް ބާއްޖަކުރޭނެ މަގު ލައްވާފައިވާ މަތިވެރި ފޮތެކޭ. އެއީ މެދުމިނުގެ ޢަޤީދާއަކީ. އެއީ ޢަދުލުވެރި ބަހަކީ ޢީސާގެފާނާ މެދުގަވެސް އަޅުގަނޑުމެން ބުނާ. އަޅުގަނޑުމެންނަކީ މުޢާމަލާތްތަކުގައިވެސް މެދުމިނުގެ ބައި. އެއްބަޔަކު އަންހެންމީހާ ޙައިޟުވީމާވެސް އޭނާ އެއްކޮށް ހުރިހާ ގުޅުމެއް ހިންގާ. އަނެއްބަޔަކު އަންހެންމީހާ ޙައިޟުވީމާ އޭނާ ގެއިން ނެރެލާ. އަޅުގަނޑުމެން ދިޔައީ މެދުމިނަށް. އަޅުގަނޑުމެން ބުނީ އޭނާ ޙައިޟުވިޔަސް އޭނާ ގެއިން ނެރޭކަށް ނުޖެހޭ. އަދި އޭނާ އެކުގަ ހުރިހާ ގުޅުމެއްވެސް ނުހިންގޭނެ ކަމަށް. އަޅުގަނޑުމެންނަކީ ޢަޤީދާގަވެސް މުޢާމަލާތްތަކުގަވެސް ޢަދުލުވެރި މެދުމިނުގެ ޢަޤީދާއެއް ގަބޫލުކުރަމުންދާ ބައެއް. އެއްވެސް ކަމެއްގަ ޙައްދުފަހަނައަޅާ ދިޔުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދީނުގަ ޝަރުޢުކުރާފައެއް ނުވޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އެ ޝަރީޢަތުގެ މަތިވެރި ޚުޞޫޞިއްޔަތަކީ އަޅުތަކުންގެ އެންމެހާ މަޞްލަޙަތުތަކަށް އެ ޝަރީޢަތް ރިޢާޔަތްކޮށްފައިވާކަން. އަދި އެ ޝަރީޢަތުގަ އެކުލެވިގެންވާ ހުރިހާ ކަމަކީވެސް އުޚްރަވީ ޙަޔާތުގަ އޭގެ ދަރުމަޔާ ސަވާބު، ދުނިޔަވީ ޙަޔާތުގަ ނުލިބުން ކަމުގަ ވިޔަސް، އުޚްރަވީ ޙަޔާތާއި ދުނިޔަވީ ޙަޔާތުގެ ދެބައިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ އެއްޗެއް. ހަމައެކަނި ވަޟުޢީ ނިޒާމުތައް ފަދައިން، ހަމައެކަނި އިންސާނާ އެ ނިޒާމަށް ފެންނަނީ، އެ އިންސާނާ އެ ގާނޫނާ ޚިލާފުވީމަ. ގާނޫނާ އެއްގޮތަށް ކިތަންމެ ވަރަކަށް އުޅުނަސް ލިބޭ އެއްޗެއް ނޯވޭ. ގާނޫނާ ޚިލާފުވެއްޖެޔާމު ޖުރިމަނާ ކުރުން ނޫން ކަމެއް ވަޟުޢީ ނިޒާމް ނުދަނޭ. އިސްލާމީ ޝަރީޢަތް ބުނަނީ، އެކަލާނގެ ޝަރީޢަތާ އެއްގޮތަށް އުޅޭކަމަށް ވެއްޖިއްޔާމު ދަރުމަޔާ ސަވާބުވެސް ލިބޭނެ. އަދި ޝަރީޢަތާ ޚިލާފުވީމާ ބައެއް ޙާލަތްތަކުގަ އަދަބު ލިބުނަސް، އެއީވެސް ތިބާޔަށް ލިބޭ ދަރުމަޔާ ސަވާބެކޭ. އެއީ ތިބާޔަށް ލިބޭ ތައުބާގެ މަގެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކުށަކަށް، އެއްފާފަޔަކަށް ދެފަހަރު ޢުޤޫބާތެއް ނުދެއްވާނެ. ތިބާ ހެޔޮގޮތުގަ އެކަން ޤަބޫލުކޮށްފި ކަމުގަ ވާނަމަ، އެކަލާނގެ ޙައްދެއް ޤާއިމު ކުރެއްވި ކަމުގަ ވިޔަސް، އެއީ ދުނިޔޭގަ އޭނަ ހުރިހާ ފާފަޔަކުން، އެ ފާފައިން އޭނާ ތައުބާއެއްކަމުގަ ﷲ ވަނީ ލައްވާފަ. އެހެންވީމަ، މި ޝަރީޢަތުގެ ޚުޞޫޞިއްޔަތަކީ، މި ޝަރީޢަތުގަ ދުނިޔެއާއި އުޚްރަވީ ޙަޔާތް އެކަލާނގެ ލައްވާފަވޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އިސްލާމީ ޝަރީޢަތުގެ ޚުޞޫޞިއްޔަތަކީ، އިސްލާމް ދީނަކީ ހުރިހާ ޒަމާނަކަށް އެންމެ މަޞްލަޙަތު ބޮޑު ގޮތް، އިންސާނުންގެ ޙަޔާތަށް އަންނަމުންދާ ބަދަލުތަކާ އެކުގަ، އެ އިންސާނީ މަޤްޞަދުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގެ އަލީގަ ޙާޞިލު ކުރެވޭނެ މަގުތައް އެކަލާނގެ ލައްވާފަވާ މަތިވެރި ޝަރީޢަތެއް. އެ ޝަރީޢަތުގެ ހުރިހާ މުޢާމަލާތެއް ބިނާވެފަވަނީ ރަޙްމަތުގެ މައްޗަށް. އެއީ، ޝަރީޢަތުގަ އަޅުގަނޑުމެން ޤަބޫލުކުރާ ޤަބޫލުކުރުންތަކާ، އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރައްވާފަ އަޅުކަންތަކާއި މުޢާމަލާތްތަކަކީ ވެސް ރަޙްމަތެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، وما أرسلناك إلا رحمة للعالمين. ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ މެނުވީ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ނުފޮނުއްވަމޭ. ޝައްކެއްނެތް، އެ ރަޙްމަތުގެ ނަބިއްޔާ އެ ފޮތަކާގެން ވަޑާގެންފައި، ރަޙްމަތުގެ ފޮތެއްކަމުގަ ނޫނީ ނުވާނެ. އެ ރަޙްމަތުގެ ނަބިއްޔާ އެ ޝަރީޢަތަކާގެން ވަޑާގެންނެވި ހުރިހާ ޙުކުމްފުޅުތަކެއް މުޅި ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ މެނުވީ ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް ވަނީ ރަޙްމަތް ލާޒިމް ކުރައްވާ ކަނޑައަޅުއްވާފަ. ޢަދުލުވެރިކަން ލާޒިމް ކުރައްވާ ކަނޑައަޅުއްވާފަ. އަނިޔާވެރިކަން އެކަލާނގެ ޒާތުފުޅުން ވަނީ ޙަރާމް ކުރައްވާފަ. އެހެންވީއިރު، އެކަލާނގެ ޝަރީޢަތަށް، އެކަލާނގެ ފޮތަށް ނިސްބަތް ނުކުރެވޭނެ، އެކަލާނގެ ޒާތުފުޅަށް ނިސްބަތް ނުކުރެވޭ އެއްވެސް ކަމެއް. އެ ޝަރީޢަތް ބިނާވެފަވަނީ ޢަދުލު އިންސާފުގެ މައްޗަށް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، يا أيها الذين آمنوا كونوا قوامين بالقسط شهداء ولو على أنفسكم أو الوالدين والأقربين. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ ނަފްސުތަކުގެ މައްޗަށް ޢަދުލުވެރިކަމާ އެކުގަ ހެކިދޭށޭ. ولو على أنفسكم، އެއީ ތިޔަބައިމީހުންގެ ނަފްސުތައް ކަމުގަ ވިޔަސް ހެކިބަހުގަ ޢަދުލުވެރިކަމުގެ މައްޗަށް ތިޔަބައިމީހުން ޤާއިމްވެ ތިބޭށޭ. ولو على أنفسكم، ތިޔަބައިމީހުންގެ ނަފްސުތަކާ ދެކޮޅަށް ކަމުގަ ވިޔަސް، أو الوالدين، ތިޔަބައިމީހުންގެ މައިންބަފައިންނާ ދެކޮޅަށް ހެކިދިން ކަމުގަ ވިޔަސް، والأقربين، އަދި ތިޔަބައިމީހުންގެ ގާތްތިމާގެ މީހުންނާ ދެކޮޅަށް ހެކިދިން ކަމުގަ ވިޔަސް، ޢަދުލުވެރި ބަހެއް މެނުވީ އެ މައިންބަފައިންނާ ދެކޮޅަށް ވެސް ނުބުނައްޗޭ. ކޮބައިތޯ އެ ޢަދުލުވެރިކަން އެހެން ނިޒާމެއްގަ؟ އަޅުގަނޑުމެން ތެރޭގަ މުދަލާ ފައިސާ ދިނީމަ ހުރިހާ ކަމެއްވެސް ދުނިޔޭގެ ނިޒާމް ތެރޭގަ އަނބުރާލެވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިކަމެއް ނެތިއްޔާ، ޝަރީޢަތްތަކުގެ ތެރެއިން ރިޝްވަތާއި މަކަރާ ޙީލަތުގެ ތެރެއިން އެކި ކަންކަން ކުރެވެމުންދަނީ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންގެ ޢަދުލުވެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ އަޅުގަނޑުމެންނާ އެކީގަ އުޅޭ މީހެއްކަމުގަވިޔަސް، އަދި އަޅުގަނޑުމެންނާ ޢަދާވަތްތެރިއެއްކަމުގަވިޔަސް، ولا يجرمنكم شنآن قوم على ألا تعدلوا اعدلوا هو أقرب للتقوى. ތިޔަބައިމީހުންނާ މީހަކާ މެދުގަ، ބަޔަކާ މެދުގަ އޮންނަ ޢަދާވަތްތެރިކަމާ ދުޝްމަނުކަން އެއީ ފަހަރެއްގަވެސް ތިޔަބައިމީހުން އެމީހުންނާ އެކުގަ ޢަދުލުވެރިކޮށް މުޢާމަލާތް ކުރުން އެއްކިބާ ކުރާ ކަމެއް ކަމުގަ ނުހަދާށޭ. اعدلوا، ތިބާމީހުން ޢަދުލުވެރިވާށޭ. هو أقرب للتقوى، އެގޮތް ތަޤްވާވެރިކަމާ ތިބާމީހުންނަށް ގާތްކަން ބޮޑޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލުން ފޮނުއްވާ، އެ ބޭކަލުންގެ އަތްޕުޅު މައްޗަށް ފޮތާއި ޝަރީޢަތާއި ހަމަތައް ބާވާލެއްވި މީސްތަކުން ޢަދުލު އިންސާފު ޤާއިމު ކުރުމަށްޓަކާ. لقد أرسلنا رسلنا بالبينات، ތިމަން ރަސްކަލާނގެ ރަސޫލު ބޭކަލުން ފޮނުއްވީމޭ ފާޅުވެގެންވާ ހެކިތަކާގެން. وأنزلنا معهم الكتاب والميزان، އަދި ތިމަން ރަސްކަލާނގެ އެބޭކަލުންނާ އެކުގަ ފޮތާއި މީޒާން ބާވާލެއްވީމޭ. އޭގެ މާނަޔަކީ ޢަދުލުވެރިކަމުގެ އުޞޫލުތަކާއި ހަމަތައް ތިމަން ރަސްކަލާނގެ ބާވާލެއްވީމޭ. ليقوم الناس بالقسط، އެއީ މީސްތަކުން ޢަދުލުވެރިކަމާގެން ޤާއިމުވުމަށްޓަކައި. وأنزلنا الحديد، އަދި ތިމަން ރަސްކަލާނގެ ދަގަނޑު ބާވާލެއްވީމޭ. فيه بأس شديد، އެ ދަގަނޑުގަ ވަރުގަދަކަން، ތޫނުކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ. ومنافع للناس، އަދި މީސްތަކުންނަށް މަންފާތަކެއް އެ ދަގަނޑުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ. ޢިލްމުވެރިން މިތާނގަ ބަޔާން ކުރާފަވޭ، ޢަދުލު އިންސާފު ޤާއިމު ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތާއި ޝަރީޢަތް ބާވާލައްވާފަ، ޢަދުލު އިންސާފުގެ އުޞޫލުތަކާއި ހަމަތައް ބާވާލައްވާ، ހެކިތަކާއި ބުރުހާނުތައް ބާވާލައްވާ، އެއާ ވިދިގެން ދަގަނޑު ބާވާލެއްވި ވާހަކަ ބަޔާން ކުރެއްވުން ދޭހަކޮށްދެނީ، ޢަދުލު އިންސާފު ޤާއިމު ކުރުމަށްޓަކާ، އެމީހަކު ޢަދުލުވެރިކަމުގެ މަގަށް އަނިޔާވެރިކަމުން އެއްކިބާކޮށް ސީދާ މަގަށް އެޅުވުމަށް ޙުއްޖަތާއި ބުރުހާނާއި ހެކިދައްކާގެން، ފޮތުން ކިޔާދީގެން، މީސްތަކުންނަށް ވިސްނާދީގެން ސީދާ ނުވެއްޖެ މީހަކު ދެން ސީދާ ކުރަން ޖެހޭނީ ބާރުގެ ބޭނުން ކޮށްގެންކަން. ޢަދުލު އިންސާފު ޤާއިމު ކުރުމަށްޓަކާ އެންމެ މުހިއްމު އެއްކަމަކީ، އެ ޢަދުލު އިންސާފުގެ ދާއިރާޔަކީ ފުރިހަމަ ބާރާއި ފުރިހަމަ ގޮތުގަ ޙަރަކާތްތެރިވޭ ފަދަ ވަރުގަދަ ބާރެއްކަމުގަ ވާން ޖެހޭނެ. ޤާޟީންނަށް ޙިމާޔަތާއި ރައްކާތެރިކަން އޮންނަން ޖެހޭނެ. އެއްވެސް ކަހަލަ ބިރުވެރިކަމެއް އެ ޤާޟީންނަށް އޮވެގެން ނުވާނެ. ހެކިވެރިންނަށް އެއްވެސް ކަހަލަ ބިރުވެރިކަމެއް އޮވެގެން ނުވާނެ. އަދި ޢަދުލު އިންސާފު ލިބޭ ދަޢުވާ ކުރާ ފަރާތްތަކާއި ދަޢުވާ ރައްދުވާ ފަރާތްތަކަށް ވެސް އެއްވެސް ކަހަލަ ބިރުވެރިކަމެއް މުޖްތަމަޢުގަ އޮވެގެން ނުވާނެ. ހުރިހާ ފަރާތްތަކަށް ރައްކާތެރިކަމާއި ޙިމާޔަތް ދެވޭ ފަދަ ބާރުގަދަ ދައުލަތެއް ނެތި ޢަދުލު އިންސާފު ޤާއިމެއް ނުކުރެވޭނެ. ހެކިވެރިން އަޅުގަނޑުމެން ފޮރުވައިގެން، އެމީހުން ގޯންޏެއްލައިގެން، ހެކިބަސް ނަގައިގެން ޢަދުލު އިންސާފު ޤާއިމެއް ނުކުރެވޭނެ. ޤާޟީން އެމީހުންގެ އަމިއްލަ ފުރާނަޔާ މުދަލަށް ރައްކާތެރިކަން ނެތް މުޖްތަމަޢެއްގަ ޢަދުލު އިންސާފު ޤާއިމެއް ނުކުރެވޭނެ. ޤާޟީން އިއްވާ ޙުކުމް އެމީހުންގެ މައްޗަށް ތަންފީޒުވުމުގެ ކުރީގަ، ޤާޟީގެ މައްޗަށް ތަންފީޒުވާ ޝަރުޢީ ނިޒާމެއްގަ ޢަދުލު އިންސާފު ޤާއިމެއް ނުކުރެވޭނެ. މީހަކު މަރަން ޙުކުމް ކުރީމަ، މިއަދު ޤާޟީއަށް ވިސްނެނީ އަހަރެންގެ މަރަށްކަން ޙުކުމް އެ ކުރެވެނީ. އޭނާގެ މައްޗަށް މަރުގެ ޙުކުމް ތަންފީޒު ކުރުމުގެ ކުރީގަ، މީހަކު މަރަން ޙުކުމް ކުރާ ޤާޟީގެ މައްޗަށް ޙުކުމް ތަންފީޒުވެގެން ދާ ނިޒާމެއްގެ ތެރޭގަ، އެފަދަ މާހައުލެއްގެ ތެރޭގަ ޢަދުލު އިންސާފު ޤާއިމެއް ނުކުރެވޭނެ. ޢަދުލު އިންސާފުގެ ދާއިރާ ވާން ޖެހޭނީ އެއްވެސް ފަރާތެއްގެ ނުފޫޒަކަށް، މީހެއްގެ މޫނަކަށް، ކަނދުރާޔަކަށް ބެލުމެއް ނެތި މަސައްކަތް ކުރާ ފަރާތެއް ގޮތުގަ. އެއީ އެއްވެސް މީހަކާ އޮންނަ ގާތްކަމެއްގެ ސަބަބުން ލެނބިގެންދާ ފަރާތެއްކަމުގަ ވެގެން ނުވާނެ. އެއްވެސް ފަރާތެއްގެ ނުފޫޒާއި ބާރަށް އެ ޝަރުޢީ ނިޒާމު ލެނބުން ހުއްދަވިނަމަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަރިހަށް ބައެއް މީހުން މަޚްޒޫމް ވަންހައިގެ އަންހެނަކު އަތްކަނޑަން ވެގެން ޙުކުމް ކުރީމަ، އެ ޙުކުމް ބަދަލު ކުރޭތޯ، އެކަލޭގެފާނުގެ އަރިސް މީހުން މެދުވެރިކޮށް، އެކަލޭގެފާނު އަރިހަށް އައިސް ދެންނެވީމަ ވިދާޅުވި ބަސްފުޅު ތާރީޚުގަ ލިޔެ މަޝްހޫރުވެފަ ވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، أتشفع في حد من حدود الله. ކަލޭގެފާނު ވަޑައިގެން ތިޔަ ޝަފާޢަތްތެރިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްދެއް ކެންސަލް ކުރަން ހެއްޔޭ؟ އެ ޙައްދެއް އުވާލުމަށް ހެއްޔޭ؟ އެ ޙައްދު ތަންފީޒު ނުކުރުމަށް ހެއްޔޭ؟ އެއަށްފަހުގަ އެފަދަ ކަމަކާގެން ދެވަނަ ފަހަރަށް އެކަލޭގެފާނު އަރިހަށް މީހަކު ނާންނާނެ ފަދަ ވަރުގަދަ ޖަވާބެއް އެކަލޭގެފާނު ދެއްވި. ﷲ ގަންދީ ހުވާކުރާ ވިދާޅުވި، والله لو أن فاطمة بنت محمد سرقت لقطعت يدها. ﷲ ގަންދީ ވިދާޅުވަމޭ، މުޙައްމަދުގެފާނުގެ ދަރިކަނބަލުން ފާޠިމަފާނު ވައްކަން ކުރެއްވިޔަސް، ތިމަން ކަލޭގެފާނު އެކަމަނާގެ އަތްޕުޅުވެސް ކަނޑުއްވާ ހުށީމު. ޑިޕްލޮމެޓިކް އިސްކަމަކީ ޝަރުޢީ ނިޒާމް ތެރޭގަ އަޅުގަނޑުމެން ދަންނަ އެއްޗެއް ނޫން. އެ އިސްކަން އޮތްނަމަ، އުއްމަތަށް ކައުކުރެއްވި ސާހިބާއަށް އެ އިސްކަން އޮތީސް. އެފަދަ ބާރެއް ނެތި ޢަދުލު އިންސާފު ޤާއިމެއް ނުކުރެވޭނެ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އިސްލާމީ ޝަރީޢަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަވަނީ، އިސްލާމް ދީން އަޅުގަނޑުމެން މި ޤަބޫލުކުރި މަތިވެރި ދީން އެކަލާނގެ ލައްވާފަވަނީ، މަތިވެރި ޙިކްމަތް ލައްވާފަ، އަޅުތަކުންގެ އެންމެހާ މަޞްލަޙަތުތައް އެ ޝަރީޢަތުގަ ލައްވާފަ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، فإن الشريعة مبناها وأساسها على الحكم ومصالح العباد في المعاش والمعاد. ފަހެ އިސްލާމީ ޝަރީޢަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިނާކުރައްވާ ކަނޑައަޅުއްވާފަވަނީ ޙިކްމަތާއި އަޅުތަކުންގެ މަޞްލަޙަތުގެ މައްޗަށް. في المعاش والمعاد، ދުނިޔެއާއި އުޚްރަވީ ޙަޔާތުގެ އެންމެހާ މަޞްލަޙަތުތަކެއް އެ ޝަރީޢަތުގަ ލައްވާފަ. އެއަށްފަހު ވިދާޅުވަނީ، وهي عدل كلها، އެ ޝަރީޢަތުގެ ހުރިހާ ކަމެއް ބިނާވެފަވަނީ ޢަދުލުވެރިކަމުގެ މައްޗަށޭ. ورحمة كلها، އެ ޝަރީޢަތުގެ ހުރިހާ ކަމެއް ބިނާވެފަވަނީ ރަޙްމަތުގެ މައްޗަށޭ. ومصالح كلها، އެ ޝަރީޢަތުގެ ހުރިހާ ކަމެއް ބިނާވެފަވަނީ އަޅުތަކުންގެ މަޞްލަޙަތުގެ މައްޗަށޭ. وحكمة كلها، އެ ޝަރީޢަތުގެ ހުރިހާ ކަމެއް ބިނާވެފަވަނީ ޙިކްމަތުގެ މައްޗަށޭ. فكل مسألة خرجت عن العدل إلى الجور، އެއްވެސް މައްސަލައެއްގަ ޢަދުލު އިންސާފުން ބޭރުވެ އަނިޔާވެރިކަމުގެ މަގަށް ގޮއްސިއްޔާ، وعن الرحمة إلى ضدها، ރަޙްމަތުގެ މަގު ދޫކޮށް އޭގެ އިދިކޮޅަށް ގޮއްސިއްޔާ، وعن المصلحة إلى المفسدة، މަޞްލަޙަތު ހުރިގޮތް ދޫކޮށް ފަސާދާގެ މަގަށް ގޮއްސިކަމުގަ ވާނަމަ، وعن الحكمة إلى العبث، ޙިކްމަތުގެ މަގު ދޫކޮށް ބޭކާރު ގޮތަކަށް ގޮއްސިކަމުގަ ވާނަމަ، فليست من الشريعة، އެއީ އިސްލާމީ ޝަރީޢަތެއް ނޫނޭ. وإن أدخلت فيها بالتأويل، އެއީ މީހެއްގެ އަމިއްލަ ވިސްނުމަކުން، މީހެއްގެ އަމިއްލަ ޚިޔާލަކުން، މީހަކަށް ވިސްނޭ ގޮތަކުން އެ ޝަރީޢަތް ސިފަކުރި ކަމުގަ ވީނަމަވެސް، ރަޙްމަތުން ބޭރު އެއްވެސް ކަމެއް، ޢަދުލު އިންސާފުން ބޭރު އެއްވެސް ކަމެއް، ޙިކްމަތުން ބޭރު އެއްވެސް ކަމެއް، މަޞްލަޙަތުން ބޭރު އެއްވެސް ކަމެއް އެ ޝަރީޢަތަކަށް ނިސްބަތެއް ނުކުރެވޭނެ. ކީއްވެގެންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅަށް އަނިޔާވެރިކަން ނިސްބަތް ނުކުރެވޭ ފަދައިން، އެކަލާނގެ ޒާތުފުޅަށް ރަޙްމަތުން ބޭރުވުން ނިސްބަތް ނުކުރެވޭ ފަދައިން، އެކަލާނގެ ޒާތުފުޅަށް މަޞްލަޙަތުން އެއްކިބާވުން ނިސްބަތް ނުކުރެވޭ ފަދައިން، އެކަލާނގެ ޒާތުފުޅަށް އަނިޔާވެރިކަން ނިސްބަތް ނުކުރެވޭ ފަދައިން، އެކަލާނގެ ޝަރީޢަތަށް ވެސް މިއިން އެއްވެސް ކަމެއް ނިސްބަތެއް ނުކުރެވޭނެ. އެއީ އެކަލާނގެ ޝަރީޢަތަށް ނިސްބަތްކުރެވޭ ކޮންމެ ބަދުބަހަކީ، އެކަލާނގެ ޙިކްމަތްވަންތަކަމާއި، އެކަލާނގެ މަތިވެރި ޢަދުލުވެރިކަމާއި، އެކަލާނގެ މަތިވެރި ރަޙްމަތަށް ނިސްބަތްކުރެވޭ ކަމެއްކަމުގަ ވާތީ. އެކަލާނގެ މަތިވެރި ސިފަފުޅުތަކުގެ އަސަރު އަޅުގަނޑުމެންނަށް އެކަލާނގެ ޝަރީޢަތުން ފެނިގެން މިދަނީ. މީހެއްގެ ވިސްނުން ގޯސްވެދާނެ. މީހަކަށް ޝަރުޢީ ނައްސެއް ވިސްނޭ ގޮތް ނުބައިވެދާނެ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތެއް ގޯހެއް ނުވާނެ. فالشريعة عدل الله بين عباده، ފަހެ ޝަރީޢަތަކީ އެކަލާނގެ ޢަދުލުވެރިކަމުގެ މައްޗަށް، އެކަލާނގެ އަޅުތަކުން މައްޗަށް އެކަލާނގެ ވެވޮޑިގެންފައިވާ މަތިވެރި ޢަދުލުވެރިކަމެއް. ورحمته بين خلقه، އެކަލާނގެ ޚަލްޤުތަކުން މައްޗަށް އެކަލާނގެ ލައްވާފާ މަތިވެރި ރަޙްމަތެއް. وظله في أرضه، އެކަލާނގެ ބިމުގައިވާ އެކަލާނގެ ހިޔާވަހިކަމެއް. އަދި އެކަލާނގެ މަތިވެރި ޙިކްމަތަށް ދަލީލު ކުރާ އެއް މަތިވެރި ދަލީލެއް. އަދި އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތުގެ ތެދުކަމަށް ދަލީލު ކުރާ އެންމެ މަތިވެރި ދަލީލެއް. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފަނީ އިޢްލާމުލް މުވައްޤިޢީން ޢަން ރައްބިލް ޢާލަމީން، ޞަފްޙާ 194. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚް، އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އިސްލާމީ ޝަރީޢަތުގެ މި މާތް މަތިވެރި ދީނުގެ މާތްކަމާ މަތިވެރިކަން ބަޔާން ކުރައްވާފަވަނީ، فإن الشريعة جاءت بتحصيل المصالح وتكميلها وتعضيد المفاسد وتقليلها بحسب الإمكان، ومطلوبها ترجيح خير الخيرين إذا لم يكن أن يجتمعا جميعا، ودفع شر الشرين إذا لم يكن يندفعا جميعا. ވިދާޅުވަނީ ފަހެ، އިސްލާމީ ޝަރީޢަތް އައީ މަޞްލަޙަތުތައް ހޯދާ ދެއްވާ އެ ފުރިހަމަ ކުރެވުމަށްޓަކައި، އަދި މަފްސަދާތައް ނެތިކުރުމަށާއި ވީވަރަކުން މަފްސަދާ ކުޑަކުރުމަށްޓަކައި، އެކަން އޮތް މަގަކީ، ދެ ހެޔޮކަން އެއްކޮށް ލިބެން ނެތް ޙާލަތެއްގަ ނަމަ، ދެ ހެޔޮކަމުގެ ތެރެއިން ބޮޑު ހެޔޮކަމަށް އިސްކަން ދިނުމެއް. އަދި ދެ ނުބައިކަމުން ސަލާމަތްވެވެން ނެތްކަމުގަ ވާނަމަ، އޭގެ ތެރެއިން ބޮޑު ނުބައިން ސަލާމަތްވުމެއް. މަޖްމޫޢުލް ފަތުވާ، ވޮލިއުމް ނަންބަރު 23، ޞަފްޙާ ނަންބަރު 343. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚު، އަޅުގަނޑުމެން އެ ދީނަކަށް އީމާންވި، އެ މަތިވެރި ދީނަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް އެ ދީނެއްގެ ދަށުގަ ޙައްލުވެގެން ދާނެ މަތިވެރި އިސްލާމް ދީން. އިސްލާމީ ޝަރީޢަތުގެ މަޤާޞިދުތައް އެކަލާނގެ ލައްވާފަނޑެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ކަނޑައަޅާ ދެއްވާފަ. އެހެންނަމަވެސް، މިއަދު މި މަޤާޞިދުތަކަކީ މީގެ ތެރޭގަ ތަފާތު ގޮތްގޮތަށް މީހުން ވާހަކަ ދައްކަން ފަށާފައިވާ އެއްޗެއް. ޝަރީޢަތުގެ މަޤްޞަދުތައް އެނގޭނެ ގޮތްތައް ﷲ ވަނީ އެކަލާނގެ ޝަރީޢަތުގަ ލައްވާފަ. އެ ޝަރީޢަތުގެ މަޤާޞިދުތަކެއް، އެ ޝަރީޢަތުގެ ނައްޞުތައް ނުކިޔަވާ މީހަކަށް ނޭނގޭނެ. އެ ޝަރީޢަތުގެ ސިއްރުތައް ނުދަންނަ މީހަކަށް އެ ޝަރީޢަތުގެ މަޤްޞަދުތަކެއް ހޯދާކަށް ނޭނގޭނެ. އަދި އެ ޝަރީޢަތުގެ މަޤްޞަދުތައް ޙާޞިލު ކުރަން ޝަރުޢީ ނައްޞުތަކުން ޙުކުމްތައް އިސްތިންބާޠު ކުރާކަށެއް ނޭނގޭނެ އެ ޝަރީޢަތް ދިރާސާ ނުކޮށެއް. އެ ޝަރީޢަތުގެ ބަހުރުވަ ނޭނގޭ މީހަކަށް އެ ޝަރީޢަތުގެ ސިއްރުތަކެއް ނޭނގޭނެ. އެ ޝަރީޢަތް ދެނެގަތުމަށްޓަކާ ބޭނުންވާ ކީރިތި ޤުރުއާނުގެ ތަފްސީރާ، އެ ތަފްސީރުގެ އުޞޫލުތަކާ، ޙަދީޘް ޢިލްމުގެ ޞައްޙަ ނުޞައްޙަކަމާ، އެ ޙަދީޘް ޢިލްމުގެ އުޞޫލުތަކާ، އުޞޫލު ފިޤުހާ، ޤަވާޢިދުލް ފިޤުހާ، އިސްލާމީ ޝަރީޢަތުގެ މަޤާޞިދުތަކާ، އޭގެ މަރާތިބްތަކާ، ދަރަޖާތްތައް ރަނގަޅަށް ޢިލްމުވެރިންގެ ފޮތްތަކުގެ އަލީގާ، ޢިލްމުވެރިން ގާތުގާ ދަސްކޮށް އުނގެނިފާނެ މީހަކަށް އެ ޝަރީޢަތުގެ މަޤްޞަދުތަކެއް ނޭނގޭނެ. އެ ޝަރީޢަތުގެ ނައްޞުތައް އެނގެނީ، މަޤާޞިދުތައް އެނގެނީ ޝަރުޢީ ނައްޞުތަކުގަ. އެއްގޮތަކީ ﷲ އެކަން ބަޔާން ކުރާފަ، އަނެއްގޮތަކީ ނައްޞުތައް ކިޔަވައިގެން އެ ނައްޞުތައް ދިރާސާކޮށްގެން، އަނެއްގޮތަކީ ނައްޞުތަކުގަ މަޤްޞަދު ދެނެވޭނެ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އުސްލޫބުތަކާއި ހަމަތައް ދެނެގަނެގެން، އަނެއްގޮތަކީ ޝަރުޢީ ސުކޫތުގެ ޒަރީޢާއިން. ޝަރުޢީ ސުކޫތޭ މިދަންނަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ކަމަކާ ގުޅިގެން، ވަކި ޚާއްޞަ ނައްޞެއް ވަކި ގޮތަކަށް ކުރަން ބަޔާން ކުރާފަ ނެތް ކަންތައްތަކަކީ، އެއިން ވެސް އަޅުގަނޑުމެންނަށް ފިޤުހީ ޙުކުމްތަކެއް ލިބޭ ކަމެއް. ޝަރުޢީ ސުކޫތުގެ ދެބައި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ. މީ މިއަދު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ދެ ނުކުތާއެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަހަރެއްގަ އެކަމެއް ބަޔާން ނުކުރައްވާ ދޫކޮށްލަވާފާނެ އެކި ސަބަބުތަކަށްޓަކާ. އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަ ފަހަރަށް އެކަލާނގެ ފޮތުގަ ޞަރީޙަކޮށް ޙުކުމެއް ނެތޭ ކިޔާފަ، ޤުރްއާނުގަ ސުންނަތުގަ ޙުކުމެއް ނެތޭ ކިޔާފަ ހިތުހުރިހާ ގޮތަކަށް ބައެއް ކަންކަން އެބަ ކުރޭ. އެހެންތަ ވާނީ، ﷲ އެކަލާނގެ ފޮތުގަ ވަކި ގޮތަކަށް ބަޔާން ކުރާފަ ހުރި ކަންކަން ހިތުހުރިހާ ގޮތަކަށް ކުރާ ބަޔަކު ދެން ފޮތުގަ ނެތިއްޔާ ދެން އަދި މާ ފަސޭހަވާން ނޫންތޯ ހިތުހުރިހާ ގޮތަކަށް ކުރަން. އެއްބާވަތު ކަންތައްތަކަކީ އެކަމެއްގެ ސަބަބު ވާރިދުވެފާ ނެތުމުން އެކަމާ ބެހޭ ގޮތުން ވަކި ނައްޞެއް ބަޔާން ކުރައްވާފާ ނެތް ކަންކަން. މިސާލަކަށް ކީރިތި ޤުރްއާން ޖަމާ ކުރެއްވުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރްއާން ޖަމާ ކުރައްވާކަށް ޞަރީޙަ ބަހުން ބަޔާން ކުރާފައެއް ނުވޭ. އެއީ އެ ޒަމާނުގަ އެ ޤުރްއާން ޖަމާ ކުރެއްވޭނެ ޙާލަތެއް ވެސް ނެތް. އެއީ ކީރިތި ޤުރްއާނުގެ އެކި އެކި އާޔަތްތައް، އެކި އެކި ސޫރަތްތައް ބާވާލެވެމުން ދިޔަ ޒަމާނުގަ، އަދި ބައެއް އާޔަތްތައް މަންސޫޚުވަމުން ދިޔަ ޒަމާނެއްގަ، އެއް ފޮތެއްގަ އެ އާޔަތްތައް، ސޫރަތްތައް ތަރުތީބު ކުރެވި ލިޔެވިގެން އުޅުމަކީ އެއީ މުސްތަޙީލު ކަމެއް. އެހެންނަމަވެސް، އެ ޤުރްއާން ނުލިޔެވުމަކުން، އެ ފޮތެއްގަ ނުލިޔެވުމަކުން، އެ ޤުރްއާން ގެއްލިގެންނެއް ނުދޭ. އަޞްޙާބޭކަލުންގެ ހިތްޕުޅުގަ ވަނީ އެ ޤުރްއާން ރައްކާތެރި ކުރައްވާފަ، އަދި އެބޭކަލުންގެ އަތްޕުޅުގަ ހުރި އެކި އެކި ފަތްފުށްތަކުގަ އެ ޤުރްއާން ލިޔުއްވާފަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޤުރްއާން ލިޔުމަށްޓަކާ ވަޙީ ލިޔުއްވާ ޚާއްޞަ ކާތިބުން އެކަލޭގެފާނު ކަނޑައަޅުއްވައިގެން އެ ޤުރްއާން ލިޔުއްވަމުން ގެންދެވި. އެހެންވީމަ، އޭގެ ޙާޖަތް މެދުވެރިވީމަ، އަބޫބަކުރުފާނު ޚިލާފަތުގަ މިދެންނެވި ހުރިހާ ސަބަބުތަކެއް ނެތިދިޔައިމަ، އެ ޤުރްއާން އެއްފޮތަށް ޖަމާކުރެވި އަޞްޙާބޭކަލުންގެ އިޖްތިހާދުން، އަޞްޙާބޭކަލުންގެ އިޖްމާޢުން، އިއްތިފާޤުން އެ ޤުރްއާން ޖަމާކުރަން ޖެހޭ ކަމަށް އެބޭކަލުންނަށް ޤަބޫލު ކުރެއްވުނީ، ކީރިތި ޤުރްއާން ޙިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށްޓަކާ. އެހެން މިއަދު މި ވާގޮތަކީ ބައެއް މީހުން އައިސް ބުނަނީ، ހުރިހާ ކަމެއް ކޮށްފާ ވެސް ބުނަނީ، ޤުރުއާން ޖަމާ ކުރައްވާކަސް ނެތޭ އަންގާފަ ޤުރުއާން ޖަމާ ކުރީ ނޫން ހެއްޔޭ؟ އެހެންވެ މިކަންކަން ވެސް ކުރެވޭނެ ނޫންހޭ؟ އެހެންވާ، ޝަރީޢަތުގެ މަޤާޞިދުތައް ނުދަންނަ މީހުން، ޝަރުޢީ ނައްޞުތަކާ މެދު މުޢާމަލާތް ކުރަން ނޭނގޭ މީހުން ނުވަތަ ގަސްތުގަ މި ނުބައިކޮށް މަފްހޫމުތައް އޮޅުވާލައިގެން ހިތުހުރިހާ ގޮތަކަށް ޢަމަލު ކުރާ މީހުން މީގެ ތެރެއިން ހުރިހާ އެއްޗެއް އެބަ ވައްދާ. އަނެއްބައި ކަންކަމަކީ، އެކަންކަން ވާރިދުވުމުގެ ސަބަބުތައް މެދުވެރިވުމާ އެކުގަ ވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ކަންކަމާ ގުޅިގެން ވަކި ކަމެއް ނުކުރައްވާ، ދޫކުރައްވާފަ ހުރި ކަންކަން އެއިން އަޅުގަނޑުމެންނަށް ސާފުކޮށް ޞަރީޙަކޮށް އެނގެނީ، ޝަރުޢީ ނައްޞެއް ފަދައިން އެނގި ކަށަވަރުވަނީ، އެއީ އެކަންކަމާ ގުޅިގެން ވަކި ކަމެއް ކުރަން އަންގަވާފަ ނެތްކަން. މިސާލަކަށް، ފަރުޟު ފަސް ނަމާދު ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންނާ ކުރިމަތިލާ، އެ ނަމާދަށް އަޅުގަނޑުމެން ބަންގި ގޮވާ. ހުކުރު ނަމާދަށް އަޅުގަނޑުމެން ބަންގި ގޮވާ. އެހެންނަމަވެސް، އަހަރަކު ދެފަހަރު ޢީދު ނަމާދު އަޅުގަނޑުމެންނާ ބައްދަލުވާއިރުގަ، ޢީދު ނަމާދަކަށް އަޅުގަނޑުމެން ބަންގި ނުގޮވާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގަ ހުންނެވި ދުވަސްތަކުގަ، އެތައް އަހަރަކު، އަހަރަކު ދެފަހަރު އެކަލޭގެފާނާ ޢީދު ނަމާދު ބައްދަލު ކުރަމުން ދިޔައިރުގަ ވެސް، ޢީދު ނަމާދަށް އެކަލޭގެފާނު ބަންގި ގޮވާފަ ނެތުމުން ދޭހަކޮށްދެނީ، އެނގި ކަށަވަރުވަނީ ޢީދު ނަމާދަށް ބަންގި ގޮވުމަކީ އެއީ ހުއްދަ ކަމެއް ނޫންކަން. އެހެންވީމާ، އެކި އެކި ކަންކަން އެކަންކަން ހިނގަން ޖެހޭ ފަދަ ޙާލަތްތައް ތަކުރާރުކޮށް ދައުރުވުމާ އެކުގަ ވެސް، އެކަންކަމާ ގުޅިގެން ވަކި ކަމެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރައްވާފަ ނެތީމާ އެއިން ދޭހަކޮށްދެނީ، އެކަންކަމާ ގުޅިގެން އަޅުގަނޑުމެން ވަކި ކަމެއް ކުރުން އެއީ ދީނުގަ ﷲ ލައްވާފަ ކަމެއް ނޫން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުފަންދުވަސް ޢީދު މީލާދު، މިއާ ވިދިގެން ވެސް ބައެއް ބޭފުޅުން ޢިލްމީ ލިބާހުގަ، ޢިލްމީ ވައްޓަފާޅީގަ، އެބޭފުޅުންގެ ފެންވަރުން، އެބޭފުޅުންގެ ޢިލްމީ ޤާބިލުކަން ހުރި މިންވަރުން، އެބޭފުޅުންގެ ޢިލްމީ ޤާބިލުކަމާ މެދުގަ އަސްލު ހަގީގަތުގަ ޢިލްމީ ނަޒަރަކުން ވިސްނާއިރުގަ ދައްކަން ނުވާ ކަހަލަ ވާހަކަ ވެސް ދައްކަވާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢީދު މީލާދު އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު ކިތައް ފަހަރު ތަކުރާރުވާނެތަ؟ އަޅުގަނޑުމެންނާ ހަމައަށް އައިމަތޯ އެދުވަސް މިއައީ ނޫން، އެކަލޭގެފާނު ޙަޔާތްޕުޅު އެދުވަސް ތަކުރާރުވަމުން ދިޔައީ. އަބޫބަކުރުފާނު ޙަޔާތްޕުޅުގަސް ތަކުރާރުވަމުން ދިޔައީ. ޢުމަރުގެފާނު ޙަޔާތްޕުޅުގަސް ތަކުރާރުވަމުން ދިޔައީ. ޢުސްމާނުގެފާނާ ޢަލީގެފާނު ޙަޔާތްޕުޅުގަސް ތަކުރާރުވަމުން ދިޔައީ. އެކަމަކު އެއިން ތަކުރާރުވުމާއެކުގަސް އެބޭފުޅުން އެކަން ކުރައްވާފައެއް ނެތް. އެހެންވީމާ، މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ބައެއް މީހުން އިސްލާމް ދީނަށް ނަޞްރުދީ، އެމީހަކު ބޭނުން ގޮތަކަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ހާނުވާ، އަޅުގަނޑުމެންގެ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތުކޮށް، ދީނުގެ ފަރާތުން އަންގާ އެންމެހާ ނަޞޭޙަތްތައް ހެޔޮގޮތުގަ ޤަބޫލުކުރާ މުޖްތަމަޢެއް ގޮތުގަ ދިވެހިން ތިއްބާ، އެ ދިވެހިންނަށް ބޭނުންވި ކޮންމެ އެއްޗެއް ކިޔާދީ، އެ ދިވެހިންނަށް ބޭނުންވި ހުރިހާ ގޮތެއް ދަސްކޮށްދީ، އިސްލާމީ ރަނގަޅު ޞާލިޙު މުޖްތަމަޢެއް ބިނާކުރުމުގެ ފުރިހަމަ އާރާއި ބާރާއި ނުފޫޒު އަތުގަ އޮވެމެ، އެއިން އެއްވެސް ކަމެއް ނުކޮށްފަ، އިސްލާމް ދީނަށް ލޯބިކުރާކަން ދައްކާގެން ބާރަވިލޭރޭ ފޮތިގަނޑަށް ދަމާގެން އުޅުނު މީހުން، އިސްލާމް ދީނުގެ ވާހަކަ ދެއްކީމާ، އެ ދީނުގެ ނަބިއްޔާ ދެކެ ލޯބިވާ ވާހަކަ ދެއްކީމާ، މިއަދު އެއީ އަޅުގަނޑުމެން ހިނިއަންނަ ކަމެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ދުނިޔޭގެ ހުރިހާ ޤައުމެއްގަވެސް މިފަދަ ކަންކަން ކުރެވެމުން ދަނީ އިސްލާމް ދީނަކީ މޫސުމީ އެއްޗެއް ގޮތުގަ ބަލާގަތުމަށްޓަކާ. ދީނުގެ އަސާސްތަކާ އުސޫލުތައް ހުރި، އެ ދީނުގެ ޙުކުމްފުޅުތައް ހުރި، އޭގެ ވާހަކަ އެއްމީހުން ލެނބުމާ އެކަންކަމުގެ ވާހަކަ ދެއްކުމެއް ނެތް. ތިމާމެންގެ ދީންވެރިކަން މި ދައްކާލަނީ ދަމާލާ ފޮތިގަނޑަކުން، ކޮށްލާ އިޙްތިފާލަކުން، ރޯކޮށްލާ ދުންދަނޑިއަކުން. އެ ހިސާބުން އެ އަހަރަށް އެކަނި ނިމުން. މީ އިސްލާމް ދީނެއް ނޫން. އިސްލާމް ދީނަކީ މޫސުމެއް ނޫން. އެއީ އަހަރަކު އެއްފަހަރު ދެފަހަރު އަޅާ ރޯގާއެއް ކަހަލަ އެއްޗެއް ނޫން. އިސްލާމް އެއީ އެއާ އެއްކޮށް އަޅުގަނޑުމެން މުޅި ޙަޔާތް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދީފައިވާ މަތިވެރި ނިޒާމް. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން މިއަދު މުޞީބާތަކީ ހުރިހާ ވެސް މިދެއްކެނީ މަޤާޞިދުގަ. އިސްލާމް ދީނަށް، ދީން ނުދަންނަ މީހާ ބޭރު ކަރަޔަކުން، ބޭރު ވިލާތަކުން ޢަރައްބެއް، ޤުރްއާން އޮތް ބަހުރުވައިން އިސްލާމް ދީނުގެ އުޞޫލެއް ހަމައެއް އެއްވެސް އެއްޗެއް ނުދަންނަ މީހާ އިސްލާމް ދީނުގެ މަޤްޞަދުތަކުގެ ވާހަކަ ދައްކާ، އެ މަޤްޞަދާ އެއްގޮތަށް ޙުކުމްތަކާ އެއްޗެއް ނެރެ، ބޮޑު މުޖްތަހިދަކަށް ވެގެން ޙުކުމްތަކާ އެއްޗެއް ނެރެ، ދީނުގެ އުޞޫލުތަކާ ކައްޗާ ދިގަށް އެފުށް މިފުށަށް ޖަހާ އަނބުރާ ހަމަ އޭނާވެސް މި ކިޔަނީ އިސްލާމް ދީން. އިސްލާމް ދީނަކީ ނުލާހިކު ލުއިފަސޭހަ ދީނެކޭ. އަޅުގަނޑުމެން ޢާއްމުކޮށް އިސްލާމް ދީނާ ބެހޭގޮތުން އެންމެ ގިނައިން އަޑުއެހި ވާހަކައަކީ އިސްލާމް ދީނަކީ ލުއިފަސޭހަ ދީނެކޭ. އެ ލުއިފަސޭހަކަމުގަ ހަފްތާއަކު ނަމާދެއްކޮށްގެން އަޅުގަނޑުމެން ތެރެއިން ގިނަ މީހުން އުޅުން. ކުރާ ހިތްވިޔާ ފެންވަރާގެން ހުރިޔާ ކުރަންވީ، ނުކުރަންޏާ ނުކުރަންވީ. އެމީހަކު ހިތުހުރިހާ ގޮތަކުން އުޅުމުގެ ލުއިފަސޭހަކަން އަޅުގަނޑުމެންނަށް ދައްކާދީފަ ހުރި. މިއަދުވެސް އިސްލާމް ދީނަކީ ލުއިފަސޭހަކަމުގެ އުސޫލޭ ކިޔާގެން، ދީނަކީ ހިތުހުރިހާ ގޮތަކަށް މީހެއް މާނަކުރެވޭ އެއްޗެއްކަމުގަ ދައްކާގެން، މިދެންނެވި މަޤާޞިދުތަކުގެ ނަމުގަ ދީން ހަލާކުކޮށް ޚަރާބު ކުރަމުންދާ ބަޔަކު އަޅުގަނޑުމެން ތެރޭގަ އެބައުޅޭ. އިސްލާމް ދީނަކީ ހުރިހާ ދީނަކާއި ޒަމާނަކަށް ފެތޭ ދީނެއްކަމުގަ އެ ޝިޢާރު އުފުލާގެން، އިސްލާމް ދީނުގެ ޖިނާއީ ޢަދުލުގެ ނިޒާމް އެއްކޮށް ފުނޑާލާ، ދީނުގެ ޙައްދުތަކަކީ ކުޅިވަރާ މަޖަލާ ސަކަރާތެއްކަމުގަ ހަދާން އުޅޭ ބަޔަކު އަޅުގަނޑުމެން ތެރޭގަ އެބައުޅޭ. އެމީހުން ވެސް ކިޔަނީ އިސްލާމް ދީނުގެ މަޤްޞަދު ވާހަކަ. އެމީހުންނަށް ކޮން ޙައްޤެއްތޯ އޮތީ އިސްލާމް ދީނުގެ މަޤްޞަދު ވާހަކަ ދައްކަން؟ އެ ދީނުގެ ފޮތް އޮތް ބަހުރުވައެއް، އެ ދީނުގެ ޤުރްއާން، އެ ޤުރްއާނުގެ ތަފްސީރެއް، އޭގެ އުޞޫލެއް ހަމައެއް، ޙަދީޘެއް ޞައްޙައެއް ނުޞައްޙައެއް، ޢިލްމުވެރިންގެ ބަސްތަކެއް ކިޔޭނެ ބަހުރުވައެއް ނުދަންނަ ބަޔަކު، އިސްލާމް ދީނުގެ ކައްޗަށާއި ދިގަށް ހުރަހަށް ވާހަކަ ދައްކަން ފެށީމާ، އަމިއްލަ މީހުންނަށް އެބަ އެނގެންޖެހޭ މީ ތިމާމެންގެ ދާއިރާއެއް ނޫންކަން. އިސްލާމް ދީނަކީ ހަމަހަމަކަމަށް ބާރުއަޅާ ދީނެއް. މި ޝިޢާރުގަ، މި އަސާސްތަކުގަ ހުރިހާ އެއްޗެއް ވެސް ހަމަހަމަ ކުރަން ޖެހޭ. އިސްލާމީ މުޖްތަމަޢުތަކުގަ އިސްލާމް ދީނަށް ތައުހީނު ކުރެވި، އެ ދީނުގެ ނަބިއްޔާއަށް ފުރައްސާރަ ކުރަމުން ދާއިރުގަ ހަމަހަމަކަމަށް ބާރު އެޅި، މިނިވަންކަމާއި، ޚަބަރު ފަތުރުމުގެ މިނިވަންކަމާއި، ޙައްޤުތަކުގެ ތެރޭގަ އެ ހުރިހާ އެއްޗަކަށް އާނބަސް ބުނެވި، އެ އެންމެންނަކީ ވެސް ދުނިޔޭގަ އުޅެންޖެހޭނެ ބައެއްކަމާ، އެ އެންމެންނަށް އެ ޙައްޤުތައް އޮންނާނެކަމާ، މި ހުރިހާ އެއްޗަކަށް އަޅުގަނޑުމެން ތެރެއިން ބަޔަކު މީހުން ހަމަ އިސްލާމް ދީނުގެ އަސްލުތައް ނަމުގަ ޖާގަ ދެމުން ބަޔަކު އެބަދޭ. ހުރިހާ ފިކުރުތަކާ، ހުރިހާ މިއްލަތްތަކާ، ހުރިހާ ކަމަކަށް ޖާގަ އޮންނަ ދީނެއްކަމުގަ ދައްކާގެން، ދިވެހިރާއްޖެއަކީ 100% އިސްލާމީ ޤައުމެއްކަމުގަ އޮއްވާ، އެ ފިކުރުތައް އުފައްދަން މިތާ ޖެހޭކަމަށް ބައެއް މީހުން އެބަ ޤަބޫލުކުރޭ. އެއީ ބަލިމީހުންނަށް އިޙްތިރާމް ކުރުމާ، ބަލިމީހުންނަށް އަޅާލާ އޯގާތެރިވުން ލައްވާފަ ވީތީ، އަޅުގަނޑުމެން ތެރޭގަ ބަލިމީހަކު ނެތިއްޔާ، މީހަކު އޭނަގެ ގައިގަ ޖަހާ ބަލިކޮށްލާގެން ނަމަވެސް، ބަލިމީހަކު އުފައްދަން އެބަ ޖެހޭގެ މާނައަކީ އަހަރުމެން. އިސްލާމް ދީން މުސްލިމުން ބައްލަވާ އަޅުގަނޑުމެން އެތައް ސަތޭކަ އަހަރެއް މި އިސްލާމީ ޤައުމުގަ މިއުޅެނީ. މި ޤައުމަށް އަރާ، ބޭރު ކަރަޔަކުން އަރާ، ބޭރު ވިލާތަކުން އަރާ، ކާކަށްތޯ އަޅުގަނޑުމެން ގޯނާ ކުރީ؟ އެމީހެއްގެ ދީނާ މިއްލަތަށްޓަކާ ކާކަށްތޯ އަޅުގަނޑުމެން އުނދަގޫ ކުރީ؟ ދުނިޔޭގެ އެންމެ ގިނައިން ބޭރު މީހުން އަރާ ޤައުމު މި ޤައުމަކީ. އަޅުގަނޑުމެން މަގުމަތީގަ ދުއްވާފަ ދާއިރުގަ ހުރަސްކުރާކަށް އަޅުގަނޑުމެންނަށް ޖާގަ ނުލިބުނަސް، މި ޤައުމުގެ ފަތުރުވެރިޔަކު، މި ޤައުމުގެ ބޭރުން އަރާ ހުރި މެހެމާނެއްކަން އަޅުގަނޑުމެން އެނގެންޏާ، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ހިނިއައިސް މަޑުކޮށްލަނީ. އަޅުގަނޑުމެން އެމީހުންނަކަށް ގޯނާއެއް ނުކުރަން. އަޅުގަނޑުމެން ރީތިކޮށް އެމީހުންނާ މުއާމަލާތް ކުރަނީ. އެމީހެއްގެ ދީނާ މިއްލަތަކުން އަޅުގަނޑުމެން އެމީހުން ތަފާތެއް ނުކުރަން. މި ޤައުމުގަ އޮންނަ އުސޫލު ތެރެއިން ވިސާ ހިފައިގެން އަންނަ ކޮންމެ މީހަކީ އެމީހެއްގެ މުދަލާ، އެމީހެއްގެ ފުރާނަޔާ، އެމީހެއްގެ އަބުރާ ޢިއްޒަތަށް އިސްލާމީ އުސޫލުން އަޅުގަނޑުމެން ރައްކާތެރިކަން ދީފާ މީހެއް. އިސްލާމް ދީން ބާރު އަޅާ އެ ރައްކާތެރިކަމަށް. އެ އުސޫލާ ޚިލާފުވެގެން ޢަމަލުކޮށްފި އެއްވެސް މީހަކީ އިސްލާމް ދީނުގެ މަތިވެރި އުސޫލުތައް ދަންނަ މީހެއް ނޫން. ދެން ކޮން ހަމަހަމަ ކަމެއްގެ ވާހަކައެއްތޯ މި ދައްކަނީ؟ ދެން މި ކިޔަނީ އަޅުގަނޑުމެން ތެރޭ މިހުރިހާ އެއްޗެއް އުފައްދަން ވިއްޔޭ. މާނައަކީ ތިމަންނަމެންގެ މި ދައްކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރައްސާރަކޮށް، ނަބިއްޔާ ފުރައްސާރަކުރާ، ޝަރީޢަތަށް ފުރައްސާރަކުރާއިރުގަ ތިމަންވެސް މިތާ މަގުމަތީގަ ހަމަ އެއީ ވެސް އުޅެންޖެހޭ ބައެއްކަމަށް ދެކިގެން ގަބޫލުކޮށްގެން އަހަރުމެން ވެސް މީ އުޅެންޖެހޭ ބައެކޭ، އަހަރުމެން ހައްގުތަކާ އެއްޗެހި ހުންނާނެ ކިޔާގެން އެންމެން ވެސް އުޅެންވީއޭ. ކީއްވެގެން ހެއްޔޭ ތިމަންމެންނާ ތި ދެކޮޅު ހަދަނީ؟ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެއްވެސް ޤައުމެއް އިސްތިސްނާއެއް ނެތި، އެއްވެސް ޤައުމެއް އެ ޤައުމެއްގެ ޢިއްޒަތާ ކަރާމަތަށް، އެ ޤައުމު ގަބޫލުކުރެވިފާ މުޤައްދަސް މާތްމަތިވެރި ފަރާތްތަކުގެ އަބުރާ ޢިއްޒަތަށް އަރާގަތުމަކަށް ޖާގައެއް ނުދޭނެ. އިނގިރޭސި ރާނީގެ ޢިއްޒަތަށް އަރާކަށް ނޫސްވެރިކަމަކަށް ޖާގައެއް ނޯންނާނެ. ސެކިއުލަރިޒަމްގެ މައިގަނޑު ރަށަކީ ފްރާންސް ނޫންތޯ؟ ފްރާންސްގަ އެމީހުންގެ ޕްރައިމް މިނިސްޓަރުން، އެމީހުންގެ ޢިއްޒަތްތެރި ވަޒީރުންގެ ޚާއްޞަ ފޮޓޯތައް އެމީހުން މި ޗުއްޓީ ހޭދަކުރަން ގޮސް އުޅުނު މަންޒަރުތައް ނަގާ ނޫސްތަކުގަ ޢާއްމުކުރީމަ، ނޫސްތަކުން މައްސަލަ ކޯޓަށް ގެންގޮސް ކޯޓުން އެ ނޫސްތަކަށް ފިޔަވަޅު އަޅާ. މީ ކޮންކަމެއްތޯ؟ ކޮބާތޯ މިނިވަންކަން؟ އެ މިނިވަންކަމެއް އެމީހުން ތެރޭގަ ނޯވޭ. މިއަދު ބަލަމާ ހިނގާ އަޅުގަނޑުމެން މިނިވަންކަމުގެ ނަމުގަ މި ވާހަކަ ދައްކާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ފުރައްސާރަ ކުރަންވޭ މިނިވަންކަން. އެމީހުންގެ މުޖްތަމަޢު ތެރޭގަ މިދެންނެވި މިނިވަންކަން ނެތިސް. ތިބޭފުޅުން އަޑުއައްސަވާން އަޅުގަނޑު ކުރިދުވަހު ދުށިން ޚަބަރެއް. މިހާރު ކޮވިޑް ވެކްސިނާ ދެކޮޅަށް ވާހަކަ ދައްކާ ޔޫޓިއުބުގަ ލާފަ ހުރި ހުރިހާ ވީޑިއޯތަކެއް ނަގަން ޔޫޓިއުބުން ނިންމާފަ. ކޮބާތޯ މިނިވަންކަން؟ ބަލަ، އެމީހުން ވެސް ހަމަ ދައްކާ ވާހަކައެއް ދައްކާފަ ހުންނަން ޖެހޭނެ ނޫންތޯ؟ ނޯ. ހުރެގެން ނުވާނެ. ޚިޔާލު ފާޅުކޮށްގެން ނުވާނެ. އެމެރިކާގެ ރައީސް ޓްރަމްޕް އޭނައަކަށް ޓްވިޓާއަކަށް ނުވަދެވޭ. އޭނައަކަށް ފޭސްބުކަކަށް ނުވަދެވޭ. އޭނަ މިހާރު އަމިއްލަ އެއްޗެއް އުފައްދާ އުޅޭ. އެ ކީއްވެގެން؟ އެމެރިކާގެ އެތެރޭގަ ދާޚިލީ މަސްލަހަތާ، އެމެރިކާ ގައުމީ މަސްލަހަތަށް އުނިކަން އަންނާތީ، އެމެރިކާގެ ވެރިކަން ކުރި ރައީސަކަށް ޓްވިޓާއާ ފޭސްބުކް ބޭނުންކުރުން މަނާ ކުރެވިފަ. މި ދުނިޔޭގަ މި ޤައުމުގަ މިހާރު ހިނގަމުންދާ ވާހަކަ މި ދައްކަނީ. ދެން ކޮބާތޯ އަޅުގަނޑުމެންގެ ފަސްގަނޑުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅަށް ފުރައްސާރަ ކުރެވެން އަޅުގަނޑުމެންގެ ހުރިހާ ވަސީލަތްތަކެއް ދޭންވީތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރައްސާރަ ކުރިއިރުގަ އަޅުގަނޑުމެންގެ ޤައުމުން ބޮޑެތި މަޤާމުތަކާ ޢިއްޒަތާ ޝަރަފާ އެވޯޑު އަރުވަންވީތޯ؟ ކޮން ޤައުމެއްގާތޯ އެ އުސޫލުތައް އެހެން ހިނގަނީ؟ އެއްވެސް އިންސާނީ މުޖްތަމަޢެއް ނޯންނާނެ އެ މުޖްތަމަޢެއްގެ އެ މަޤްޞަދަކަށް ބިނާވެފާ ހުރި އަސާސްތަކާ އުސޫލުތަކާ ޚިލާފަށް ޢަމަލުކުރުމުގެ މިނިވަންކަން ދޭ އެއްވެސް މުޖްތަމަޢެއް ދުނިޔޭގަ ނޯންނާނެ. އެ ޚިޔާލު ފާޅުކުރުން ވަނީ ލިމިޓް ކުރެވިފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒާތުފުޅަށް އަރާގަނެވި، އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރަން ފަށާފިޔާ، އެހިސާބުން ފެށިގެން އޭނާގެ މިނިވަންކަން އޭނާގެ ސައިޒަށްވުރެ ބޮޑުވެ، އޭނާއަކީ ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމުގެ ނަމުގަ ވަކާލާތު ކުރާ ދުނިޔޭގެ ހުރިހާ ޖަމާޢަތްތަކާ ޖަމިއްޔާތަކެއް އޭނާ ޙިމާޔަތްކޮށް ރައްކާތެރިކުރަންޖެހޭ ބައެއްކަމުގަ ވެގެންދިޔަ. ދިވެހިރާއްޖޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަ ކުރެވިގެން ރިޕޯޓެއް ލިޔެވުނު އެމްޑީއެންގެ މައްސަލާގަ 24 ގަޑިއިރު ތެރޭގަ ސަތޭކަ އެތައް ޖަމިއްޔާއެއް ދުނިޔޭ ގައުމުތަކުން ބަޔާން ނެރުނު. ސަތޭކަ އެތައް ޖަމިއްޔާއެއް. ކޮބާތޯ މި ޤައުމުގެ ރައްޔިތުންގެ އިޙްސާސްތައް؟ ކޮބާތޯ މި ޤައުމުގެ ރައްޔިތުންގެ ހިތުގަ އަޅަމުން ދިޔަ ވޭން؟ ކޮބާތޯ މި ޤައުމުގެ ރައްޔިތުން ކުރަމުން ދިޔަ، ބަރުދާސްތު ކުރަމުން ދިޔަ ނުރައްކާތެރި ޙާލަތްތައް؟ އެއިން އެއްވެސް މަޝާޢިރަކަށް އެއީ އިންސާނުންނެއް ނޫން. އިންސާނުންނަކީ މިކަހަލަ ހައެއްކަ މީހުން. މިއީ އަޅުގަނޑުމެން ތެރޭގަ މިއަދު ކަންހުރި ހިސާބަކީ. އެހެން ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިއަދު މި ގޮވޭ ޝިޢާރުތަކަކީ ބަޔަކު އޭގަ އަވާގަ ޖެހިފަ ވިޔަސް އަޅުގަނޑުމެން އެއާ މެދުގަ ސަމާލުވާން ޖެހޭނެ ޝިޢާރުތަކެއް. އެންމެ ގިނަ މިއަދު ބުނާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަޑުއެހޭ ވާހަކައެއް މީ. އެމީހަކު އުޅޭނެ ގޮތެއް އުޅޭ އެނގޭނީ އެމީހަކަށޭ. لكم دينكم ولي دين. ފުރަތަމަ ނޭނގެ ކިޔޭ އެއްޗެއް ވެސް. ކީކޭތޯ މި ކިޔެނީ ވެސް. لكم دينكم ولي دين މާނަޔަކީ އެމީހުން ގަބޫލުކުރާ ގޮތުގަ ކަލޭމެން ކަލޭމެން ގޮތުގަ އުޅޭށޭ، އެ ހައްގު އެބައޮތޭ ކަލޭމެންނަށް، ތިމަންމެން ތިމަންމެން ގޮތުގަ އުޅޭނަމޭ ނޫނިއްޔާމު ކަލޭމެސް މިތާ ކަލޭމެން ތިއުޅޭ ނުބައި ކަންތަކާ ނޭއްގާނި ކަންތަކުގަ އުޅޭށޭ، އަހަރުމެންސް އަހަރުމެން އުޅޭ ގޮތުން އުޅޭނަމޭ. އެކަމަކު އެއެއް ނޫން. ތަންފީޒީ މަރުހަލާއަށް ދާއިރުގަ لكم دينكم ولي دين ގެ އަސްލު މުރާދެއްވެސް ނޭނގެ. لكم دينكم ولي دين އަކީ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން އެއީ ފަހަރެއްގަވެސް އެހެން ދީންތަކާ، އެހެން މިއްލަތްތަކަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ފުރުޞަތު ދީ އެކަމަށް ﷲ ތަޢާލާ ބާވާލެއްވި އާޔަތެއް ނޫން. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަ ބާވާލައްވާފަވަނީ، ތިމަންމެންގެ ގަބޫލުކުރަމުން ދިޔަ ހަމަތަކާ އުސޫލުތަކުގަ ތިމަންމެން އަޅުކަންކުރާ އަޅުކަމުގަ ތިމަންގެ ޝަރީޢަތުގަ ތިމަންމެން ތިބޭނަމޭ. އެ ޝަރީޢަތުގެ އެއްވެސް ކަމެއް ކަލޭމެން ރުއްސާކަށް އަހަރުމެން ދުލެއް ނުކުރާނަމޭ. ކަލޭމެން ކަލޭމެން ގޮތުގަ ތިއްބަސް އަހަރުމެން އަހަރުމެން ގޮތުގަ ދެމިތިބޭނަމޭ. މިއަދު އެހެންނެއް ނޫން ދުނިޔެ ކަންމި ހިނގަނީކީ. لكم دينكم ولي دين އޭ ގޮވާފަ، އިސްލާމް ދީނުގެ ހުރިހާ ކަމެއް ދޫކޮށްލާފަ، އެ ދީން އަޅުގަނޑުމެންގެ ބޮލާލާ ޖަހާފަ، އެ ދީނުގެ ހުރިހާ ކަމެއް އެމީހުންނާ ހަވާލުކޮށްފަ ބުނަނީ لكم دينكم ولي دين. ބުނާ ތިމަންނަގެ ދީނެއް ނޯވޭ. އެމީހުންގެ ދީން ހުރިހާ ތާކުސް. އެމީހުންގެ އުސޫލު ހުރިހާ ތާކުސް. މުޝްރިކުންގެ ޢީދުތަކުގަ އެމީހުންގެ އުފަލަށް އަޅުގަނޑުމެން ބެރުޖަހާ ނަށާދޭން ޖެހޭ. މުސްލިމުން ޒުވާނުން ލައްވާ ރިސޯޓްތަކުގަ ކްރިސްމަސް ފާހަގަކުރުވަނީ. އެމީހުންނަކަށް ނޯވޭ މިނިވަންކަމެއް، އެމީހުންގެ ދީނާ މިއްލަތާ ޢަޤީދާގެ ހިމާޔަތަށް އެކަންކަމުގަ ބައިވެރިނުވާކަށް. ބައިވެރިވާން ޖެހޭ، ބައިވެރިނުވެއްޖެ ވަޒީފާ ވަކިކުރޭ. ހަމަ މިނިވަންކަން ވެސް. އެމީހުންގެ ޢީދުތަކުގަ އެމީހުންގެ އުފާކޮށްދިނުމަށްޓަކާ، އެމީހުންގެ ވައްޓަފާޅިން، އެމީހުންގެ ހެދުމުގަ، އެމީހުންގެ ލިބާހުގަ އަޅުގަނޑުމެން ނަށާފަ. އަދި ކޮބާތޯ ނުވިތާކަން އަޅުގަނޑުމެންގެ ޢީދުވެސް އެމީހުންގެ ވައްޓަފާޅިއަށް ފާހަގަކޮށްފަ. ދެން މަގޭ ދީނޭ ބުނީމާ لكم دينكم ولي دين ވީމަ ކޮބާތޯ އަޅުގަނޑުމެންގެ ދީން؟ ކޮބާތޯ އިސްލާމް ދީނަށް އޮތް ހައްގު؟ ކޮބާތޯ އިސްލާމް ދީނުގެ އުސޫލުތައް؟ ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގެ ޙައްދުތަކާ އެކަލާނގެ ޙުކުމްފުޅުތައް އެއްފަރާތްކޮށް، ކާފަރުންގެ ވަޟުޢީ ޤާނޫނުތަކަށް މުޅި ޤައުމު އެއްކޮށް ދީލާލަން ގޮވަމުން ދާއިރުގަ، لكم دينكم ولي دين ކިޔާއިރުގަ ކޮބާތޯ މަގޭ ދީން، ކޮބާތޯ އަޅުގަނޑުމެން ދީނުގެ ޙައްގު؟ އެ ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ ޙައްދުތަކާއި އަދި އެނޫންވެސް ޝަރުޢީ ނިޒާމުގެ އެހެނިހެން ކަންކަން ތަންފީޒު ކުރުމަށް އަޅުގަނޑުމެންނަށް ދެއްވާފައި ޙައްގު ކޮބާތޯ؟ لكم دينكم ولي دين ގެ ތެރޭގަ އެބުނާ އެބަހުގެ މާނައަކީ، ކަލޭމެންގެ ދީން ކަލޭމެންނަށޭ، މަގޭ ދީން ވެސް ކަލޭމެންނަށޭ. އެއީ މިއަދު މި އާޔަތް މީހުން، ބައެއް މީހުން ކިޔާ ގޮތަކީ. މާތް ﷲ އެކަލާނގެ ފޮތުގަ ޞަރީޙަ ނައްޞުން ޙަރާމް ކުރައްވާފަ ތަކެތި ޙަލާލުކޮށް، އެތަކެތި ޙަލާލު ކުރާ ވަޟުޢީ އިޤްތިޞާދީ ނިޒާމަކަށް ގޮވަމުން ދާއިރުގަ، ދެން لكم دينكم ولي دين ބުނީމާ ކޮބާތޯ އަޅުގަނޑުމެން އިސްލާމް ދީނަށް އޮތް ޙައްގު؟ ކޮބާތޯ އިސްލާމީ އިޤްތިޞާދު؟ ކޮބާތޯ އިސްލާމް ދީނުގެ ޙަރާމާ ޙަލާލުގެ ނިޒާމް؟ ރިބާގެ ވާހަކަޔަކީ ދިވެހި ބަހުން ދިވެހި އެނގޭ މީހަކަށް ވެސް ޙަރާމް ކުރާފަ އެއްޗެއް. وأحل الله البيع وحرم الربا. ﷲ ވިޔަފާރި ޙަލާލު ކުރައްވާ ރިބާ ޙަރާމް ކުރެއްވިއޭ. އެހިސާބުން ފެށިގެން ރިބާ ﷲ ޙަރާމް ކުރެއްވީމާ، އެ ޙަރާމް ރިބާއެއް ހޯދާއިރުގަ އެއީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އޮންނަ އެއްޗަކަށް ނުވޭ. އެއީ އަބޫ ޖަހުލުމެން ނުބައި ޒަމާނެއްގަ އެމީހުން ކޮށްއުޅުނު ކަމެއް. މި ޒަމާނުގަ ނަގަނީ އިންޓަރެސްޓް. އެއެއް ނެތް ޤުރުއާނަކު. އެ މި ފެށިގެން އެވެސް އެދިޔައީ. މުޅި ދައުލަތުގެ އިޤްތިޞާދީ ނިޒާމް ރިބަވީ ނިޒާމުގެ މައްޗަށް މި ޤާއިމް ކުރަނީ. އަފްރާދުންނާއި ޖަމާޢަތްތަކާއި ދައުލަތްތައް ދަރާވިކި، ދަރަނިދޭ ފަރާތުގެ އަޅުވެތިކަމުގެ ދަށަށް އަފްރާދުންނާއި ޖަމާޢަތްތަކާއި ދައުލަތްތައް މިއަދު މިވަނީ ގޮއްސަ. ހުރިހާ ޤައުމުތަކެއް ވެސް ދަރަނީގެ ދަންމަޅީގަ ޖައްސާ، މި ރިބާގެ އަޅުވެތިކަމުގަ ޖައްސާ، އަފްރާދުންނާއި ކުންފުނިތަކާއި ދައުލަތްތައް ވަނީ އަޅުވެތިކޮށްފަ. އެއަށްފަހުގަ ވެސް ދެން ބުނަނީ، لكم دينكم ولي دين އޭ ބުނާއިރުގަ އަޅުގަނޑުމެންގެ ދީނުގެ އެއްވެސް ހައްގެއް ނޯވޭ. ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމުގެ ނަމުގަ ﷲ އާ އެއިލާހުގެ ރަސޫލާއަށް ފުރައްސާރަކޮށްފަ، މިނިވަންކަމާއި އެ ފުރައްސާރަ ކުރުމަކީ މިނިވަންކަމާއި ޓޮލަރެންސް ކަމުގަ ހަދާގެން އެގޮތް ދައްކާފަ، ތިމާމެންގެ ދީނޭ ބުނާއިރުގަ ކޮބާތޯ މަގޭ ދީން؟ މަގޭ ދީނުން ކޯޗެއްތޯ އޮތީ؟ ދިވެހިންނަށް އޮތީ ކޯޗެއްތޯ؟ ދިވެހިންގެ ދީނަށް އޮތީ ކޯޗެއްތޯ؟ ދިވެހިންގެ ފަސްގަނޑު އޮތީ ކޮން ކަރާމާތެއްތޯ؟ މީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. ހަމަ އެއާއެކުގަ ވަރަށް ގިނަ މީހުން ދައްކާ ވާހަކައެއް މީ. ޤުރުއާން އޮތީ ހުރިހާ ގޮތަކަށް އުޅެން ހުއްދަ ދީފައި. وقل الحق من ربكم. އާޔަތުގެ ވަކި ތަންކޮޅެއް މި ކިޔަނީ. فمن شاء فليؤمن ومن شاء فليكفر. އެގޮތަށް ކިޔަންޏާ، ތިބާ މީހުންގެ ތެރެއިން ބޭނުން މީހަކު އިސްލާމް ވާށޭ، އީމާން ވާށޭ، ބޭނުން މީހަކު ކާފަރު ވާށޭ. އެގޮތަށް ކިޔަންޏާ ނަމާދު ނުކުރާން ވެސް ދަލީލު ލިބޭނެ. يا أيها الذين آمنوا لا تقربوا الصلاة. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިބާ މީހުން ނަމާދާ ކައިރި ނުވައްޗޭ. އަނެއް ބޭނުން ކިޔޭ. وأنتم سكارى، މަސްތުވެގެންވާ ހާލުގަ ނަމާދަށް ކައިރި ނުވާށޭ. فويل للمصلين، ނަމާދު ކުރާ މީހުން ހަލާކު ހުއްޓޭ. މިއޮތީ ޤުރުއާނުން ނޫންތޯ؟ ދަލީލު ދަރުސެސް ދޭތާ އަޅުގަނޑުމެން ނަމާދު ކުރާ މީހުންނާ ދެކޮޅަށް ޤުރުއާނު. އެއްބައި ކިޔާފަ އަނެއްބައި ނުކި. ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ ބުނީ އިސްލާމް ދީނުގަ ވަނީ ހަމަ ތިމާމެން ބޭނުން ގޮތަކަށް އުޅެންވިއްޔޭ. އިސްލާމް ދީން ބަޔާން ކުރަނީ ހިދާޔަތު ވަނީ ﷲ ބަޔާންކޮށްދެއްވާފައި. އެ ހިދާޔަތަށް އީމާން ނުވާ ބަޔަކު އުޅޭނެ. އޭގަ ނެތް ޝައްކެއް. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ ކީރުން އީމާން ނުވާ ބަޔަކު އީމާން ނުވެ އުޅުން އެއީ މައްސަލައެއް ނޫނެކޭ. وقل الحق من ربكم فمن شاء فليؤمن ومن شاء فليكفر إنا أعتدنا للظالمين نارا أحاط بهم سرادقها وإن يستغيثوا يغاثوا بماء كالمهل يشوي الوجوه بئس الشراب وساءت مرتفقا. އަލްކަހުފުގެ 29 ވަނަ އާޔަތް. މާނައީ، އަދި ކަލޭގެފާނު ވިދާޅުވާށި، އެއީ ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން އައިއްސަވާ ޙައްޤު ތެދެއް. ފަހެ ބޭނުން މީހަކު އީމާންވާށި. އަދި ބޭނުން މީހަކު ކާފަރުވާށި. ހަމަކަށަވަރުން ކާފިރުވެ އަނިޔާވެރިވެގެން މީހުންނަށް ތިމަން ރަސްކަލާނގެ ނަރަކަ ތައްޔާރު ކުރައްވާ ހުށި، ތައްޔާރު ކުރެއްވީމޭ. އެ ނަރަކާގެ އަލިފާނުގެ ފާރުތައް އެއުރެން ވަށާގެންވޭ. އެއުރެން ފެނަށް އެދި ގޮވާލާފިނަމަ، އެއުރެންނަށް ދެއްވާނީ ތެޔޮ ކުނޑިފަދަ ހޫނުގަދަ ފެނެކޭ. އެއީ މޫނުތައް ފިއްސާލާނެތެ. އެއުރެންނަށް ލިބޭ ބުއިމުގެ ނުބައިކަމާއި، އަދި ތިބޭ ތަނެއް ގޮތުން އެ ނަރަކާގެ ނުބައިކަމާއި. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީން އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެބަ އެނގޭ، އެ އިލާހުގެ ހިދާޔަތުން އެއްކިބާވެއްޖެ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޒާބު ދެއްވާނެކަން. މީ އިންޒާރެއް، މީ ވަޢީދެއް. އަޅުގަނޑުމެން މީހުން ވެސް ޢާއްމުކޮށް ބުނެ އުޅޭ ބަހެއް އެއީ. މިކަން އޮތީ މިހެންނޭ، ކަލޭ ކުރާނެ ގޮތަކަށް ކުރާށޭ، މިހެން ހަދާނަމޭ ކޮށްފިއްޔާ. އެހެންނޫންތޯ އެ ބުނަނީ؟ އެހެން ފަހަރެއްގަ ވެސް އެއީ ތިމަން ގާތުގަ ދެގޮތް ހަމަހަމައެކޭ އެހެން އަންގަވަނީކީ ނޫން. ނަރަކާގެ ވާހަކަ، ޤިޔާމަތްދުވަހުގެ ވާހަކަ ބަޔާންކުރާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ. وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم، يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا، وينذرونكم لقاء يومكم هذا، قالوا بلى ولكن حقت كلمة العذاب على الكافرين. އަދި ކާފިރު މީހުން ބައިބަޔަށް ނަރަކައާ ދިމާޔަށް ދަމާ ލަވާ ގެންދަވާނެތެ. އެއުރެންނަށް ނަރަކާގެ ކާރިޔަށް އާދެވޭ ހިނދު، އެތާނގެ ދޮރުތައް ހުޅުއްވާނެތެ. އަދި އެ ނަރަކާގެ ބަނޑޭރީން އެއުރެންނަށް ވިދާޅުވާނެތެ. ތިބާމީހުންގެ ވެރިރަސްކަލާނގެ އާޔަތްތައް ތިބާމީހުންނަށް ކިޔާދޭނެ، ކިޔާދެއްވާނެ. އަދި ތިބާމީހުން މިދުވަހާ މެދުގަ ބައްދަލުވާނެ ކަމުގެ އިންޒާރު ކުރައްވާނެ ރަސޫލުން ތިބާމީހުންގެ ތެރެއިން ތިބާމީހުން ގާތަށް ވަޑާ ނުގަންނަވާ ހެއްޔެ؟ އެއުރެން ދަންނަވާނެތެ، އެހެންނަކުން ނޫނޭ. ރަސޫލުން ވަޑާގަތެވެ. އެހެނެއްކަމަކު، ޢަޒާބުގެ ބަސްފުޅު ކާފަރުންގެ މައްޗަށް ޙައްޤުވެއްޖެ. قيل ادخلوا أبواب جهنم خالدين فيها فبئس مثوى المتكبرين. އަންގަވާ ހުއްޓޭ، އެތާނގަ ދެވިތިބެނީ ގޮތުގަ ތިބާމީހުން ނަރަކާގެ ދޮރުތަކުން ވަންނާށޭ. ފަހެ އެއީ ކިބުރުވެރިވެގެންވާ މީހުން ތިބުމަށް ހާދަހާ ނުބައިވެގެންވާ ތަނެކޭ. ކޮބާތޯ ހިތުހުރިހާ ގޮތަކަށް އުޅެން ﷲ ދޫކޮށްލައްވާފަ؟ އެހެންނަމަ ކީއްވެގެންތޯ ޢުޤޫބާތް ދެއްވަނީ؟ އަބޫ ހުރައިރާގެ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފަވޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، والذي نفس محمد بيده، އެފަރާތެއްގެ އަތްޕުޅުގަ މުޙައްމަދުގެފާނުގެ ނަފްސުފުޅުވާ ފަރާތް ގަންދީ ވިދާޅުވަމޭ، لا يسمع بي أحد من هذه الأمة يهودي ولا نصراني. މި އުއްމަތުގަ ޔަހޫދީއެއްކަމުގައިވިޔަސް، ނަޞްރާނީއެއްކަމުގައިވިޔަސް، ތިމަން ކަލޭގެފާނުގެ ދަޢުވަތުގެ ވާހަކަ އެމީހަކާ ހަމައަށް އައިސް، ثم يموت ولم يؤمن بالذي أرسلت به إلا كان من أصحاب النار. އެ ދަޢުވަތު އޭނާ ހަމައަށް ފޯރާ، ދެން އެ ދަޢުވަތަށް ތިމަން ކަލޭގެފާނުގެ ދަޢުވަތަށް، ތިމަން ކަލޭގެފާނު ގެނެސްދެއްވި ދީނަށް އިސްލާމް ނުވެ، އީމާން ނުވެ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ތެރެއިން ކޮންމެ މީހަކު ވާހުށީ ނަރަކައިގެ އަހުލުވެރިންގެ ތެރެއިންނޭ. ޔަހޫދީއެއްވިޔަސް، ނަޞްރާނީއެއްވިޔަސް، ފޮތުގެ އަހުލުވެރިއެއްކަމުގަ ބެލެވޭ މީހުން އެމީހުންނަކީ އެމީހުން ކަމުގަ ވިޔަސް، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަޢުވަތަށްފަހުގަ ސުވަރުގެ ވަދެވޭނެ އެއްވެސް މަގެއް ނޯންނާނެ އެކަލޭގެފާނަށް އީމާންވެގެން މެނުވީ. އެއީ ސަލާމަތުގެ މަގަކީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަހަރެއްގަވެސް އަޅުގަނޑުމެންނަށް އިންސާނުން ހިތުހުރިހާ ގޮތަކަށް އުޅުމަށްޓަކާ ދެއްވާފައިވާ އިޚްތިޔާރެއް ނޫން. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އެހެންވީމާ، އިސްލާމް ދީނުގެ މާތްކަމާ މަތިވެރިކަމާ، އެ ދީނުގެ ހިދާޔަތާ، އެ ދީނުގެ މަޤްޞަދުތަކުގެ ވާހަކަ ދައްކަން ޖެހޭނީ އެ ދީން ރަނގަޅަށް ދަންނަ މީހުން. އަޅުގަނޑުމެން ތެރޭގަ މިއަދު އިސްލާމް ދީނަކީ އެހާ މަތިވެރި ދީނެއްކަން އަޅުގަނޑުމެން ގަބޫލުކޮށްފަ ވާއިރުގަ، އެ ދީނުގެ މަތިވެރިކަމާ އުސޫލުތައް މިހެން ހުރިއިރުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި އަޚުލާޤުގެ ވާހަކަ އަޅުގަނޑުމެން އެކަންޏެއް ނޫން. ދުނިޔޭގެ އެހެން ޤައުމުތަކުގަ އިސްލާމް ދީނުގެ، އިސްލާމް ދީން ނޫން އެހެން ދީންތައް ގަބޫލު ކުރާ މީހުން ދައްކަމުންދާއިރުގަ، އަޅުގަނޑުމެން ކުރިމަތީގަ ސުވާލެއް އެބައޮތް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަ ކުރޭ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންނަށް ބުނެވެނީ، ދީނުގަ އޮންނަނީ މީހުންނަށް ވިސްނާދިނުމޭ، މީހުންނަށް ކިޔާދިނުމޭ، މީހުންނަށް އުނގަންނާދިނުމޭ. އެއްވެސް ހާލެއްގަ ތިހެން ރުޅިއައިސް އުޅޭކަށް ނުވާނެ. ހަމަޖެހޭށޭ. ސުވާލަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުޅަނގުގެ ޤައުމުތަކުން ފުރައްސާރަ ކުރަނީ އެކަލޭފާނަކީ ކޮންބޭކަލެއްކަން އެމީހުންނަށް ނޭނގޭތީތޯ؟ މައްސަލައެއް ނެތް. އަޅުގަނޑުމެން ގަބޫލު ކުރީ އެ ޤައުމުގެ އާއްމު ރައްޔިތުންނަށް އެކަލޭގެފާނު ނޭނގިދާނެ ކަމަށް. އެމީހުން އުޒުރުވެރިން ކަމުގަ ހެދި. އެ ޤައުމުގެ ސިޔާސީ ދާނުންނާއި، މުފައްކިރުންނާއި، ތަޢުލީމީ އެދުރުންނާއި، ޔުނިވަރސިޓީ ކިޔަވާދޭ ލެކްޗަރަރިންނާއި، މުސައްޤަފުންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނޭނގި އޮންނާނެތޯ ކޮންބޭކަލެއްކަން؟ އެކަލޭގެފާނު އަޚްލާޤާ ސުލޫކު އެމީހުންނަށް ނޭނގި އޮންނާނެތޯ؟ ނޭނގެންތޯ އެމީހުން ފުރައްސާރަ ކުރަނީ؟ މައްސަލައެއް ނެތް. އަހަރުން ބުނީ އެމީހުންނަސް ނޭނގި އޮވެދާނެ. އެއީ އެމީހުން ބައްލަވާ ހަމައެކަނި ފުރައްސާރަ މިހެން ބުނެލަނީކީ ނޫން. ފްރާންސްގެ ޤައުމުތަކު، ފްރާންސްގެ ރަށްތަކުގަ ބޮޑެތި ބިލްބޯޑްތަކުގަ އެކަލޭގެފާނު ކާޓޫނުތައް ކުރަހާ، އެކަލޭގެފާނުގެ ފުރައްސާރަ ކުރެވި އެއްޗެހި ބޮޑެތި މާކެޓުތަކާ މަގުތަކުގަ ހިއްޕާ. މީ ކޮންކަމެއްތޯ މީ؟ މީ ކޮންކަމެއްތޯ؟ ކޮބާތޯ އިސްލާމުގެ މަޝާޢިރުތައް؟ މައްސަލައެއް ނެތް. އަޅުގަނޑުމެން ބުނީ، އެހެން އެއުޅޭ ސިޔާސީ ދާނުންނާ މީހުން ވެސް ފަހަރެއްގަ ނޭނގިދާނެ. އެންމެ ރަނގަޅު. އެ ޤައުމުތަކުގެ ފައްޅިތަކުގެ ފާދިރީންނަށް އެކަލޭގެފާނު ނޭނގޭނެތޯ؟ އެކަލޭގެފާނުގެ އަޚުލާޤާ ސުލޫކު، އެކަލޭގެފާނުގެ މަތިވެރިކަމާ، އެކަލޭގެފާނު ގެނެސްދެއްވި ދީން ނޭނގިގެންތޯ ފައްޅިތަކުގެ ފާދިރީން އެމީހުންގެ ފައްޅިތަކުގެ މިޙްރާބުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަކޮށްފަ ހުރި ޢިބާރާތްތައް ހިއްޕާފައި ހުރީ؟ މިއަދުވެސް ޔޫރަޕުގެ ވަރަށް ގިނަ ޤައުމުތަކުގެ ފައްޅިތަކުގެ މިޙްރާބުގަ އެކަލޭގެފާނަށް ފުރައްސާރަ ކުރެވިފައި. ފާދިރީންނަށް ނޭނގެނީތޯ؟ ނޫން، ޤުރުއާން ދޮގެއް ނުވާނެ. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، އެމީހުންނަށް ތިމަން ރަސްކަލާނގެ ފެއްބާވާލޭ މީހުންނަށް، يعرفونه كما يعرفون أبناءهم. އެބައިމީހުންގެ ދަރިން އެނގޭ ފަދައިން އެކަލޭގެފާނަކީ ކޮން ބޭކަލެއްކަން އެމީހުންނަށް އެނގޭނެ. وإن فريقا منهم ليكتمون الحق وهم يعلمون. އޭގެ ތެރެއިން ބަޔަކު އެނގި ތިބެ އެބައިމީހުން ޙައްޤު ވަންހަނާ ކުރަނީއޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ފަހަރެއްގަވެސް އެހެނެއް ނޫން. ފަހަރެއްގަވެސް އެހެނެއް ނޫން. އެމީހުންނަށް އެކަލޭގެފާނު ކާކުކަން ނޭނގޭތީއެއް ނޫން ފުރައްސާރަ ކުރަނީ. އެރަށުގެ ޤައުމުތަކުގެ ސިޔާސީ ދާނުންނާއި ވެރީންނަށް އެކަލޭގެފާނު އަޚުލާޤާ ސުލޫކު ނޭނގޭތީއެއް ނޫން އެކަލޭގެފާނަށް ފުރައްސާރަ ކުރަނީ. އަދި އެ ޤައުމުތަކުގެ ފާދިރީން އެކަލޭގެފާނު ނޭނގޭތީއެއް ނޫން ފުރައްސާރަ ކުރަނީ. އެކަލޭގެފާނަކީ މިއަދު ހުޅަނގުން އެބައިމީހުން ޤަބޫލުކުރާ އުސޫލުތަކާ ހަމަތަކު ކުރިމަތީގަ އެބައިމީހުން ބޭނުންވާ ގޮތަށް ދުނިޔެ އަނބުރާ، އެބައިމީހުން ބޭނުންވާ ގޮތަށް ދުނިޔެ ހައްލުވާ، އެބައިމީހުންގެ އަވައިގާ ދުނިޔެ ޖެއްސުމުގަ އެންމެ ބޮޑަށް ހުރި ހުރަހަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ޝަޚްޞިއްޔަތު، އެކަލޭގެފާނުގެ ސުންނަތާ، އެކަލޭގެފާނު އަޚްލާޤާ ސުލޫކު މީސްތަކުން ބަލާގަނެ، އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގާ މީސްތަކުން ޖަމާވެއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ވެރިކަމާ، އެބައިމީހުންގެ ނުބައިކަމާ، ނޭއްގާނީކަން ދުނިޔެއިން ފިލާދާނެ ކަމަކީ، ކަމީ އެބައިމީހުން ދަންނަމުންދާ ކަމެއް. އެހެން މިއަދު އެކަލޭގެފާނަށް ފުރައްސާރަ ކުރަނީ ފަހަރެއްގަވެސް އެކަލޭގެފާނު ނޭނގޭތީއެއް ނޫން. އެކަލޭގެފާނު އެނގިތިބެގެން އެކަލޭގެފާނަށް އެމީހުން ފުރައްސާރަ ކުރަނީ އިސްލާމް ދީނުގެ ހައިބަތާ ޤަދަރު ނައްޓާލުމަށްޓަކާ މީސްތަކުން އިސްލާމް މުސްލިމުންގެ މަޝާޢިރުތަކާ ކުޅެ އެމީހުންނަށް ތައުހީނު ކުރުމަށްޓަކާ އެމީހުން ކަންކަން ކުރަމުން އެދަނީ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އެހެންވީމާ، އަޅުގަނޑުމެން ދުނިޔޭގަ މި ހިނގަމުންދާ އެކިއެކި ކަންތައްތަކާ، އެކިއެކި ޙާލަތްތަކާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ. އެ މިނިވަންކަން ކުރިން ދެންނެވި ފަދައިން މި އޮންނަނީ އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރުމާ، މިނިވަން ކުރުން، ފުރައްސާރަ ކުރުން ވެއްޖިޔާ، އެ ޙާލަތުގަ މިނިވަންކަން، އެ ޙާލަތުގަ ހުރިހާ ވާހަކައެއް ދެއްކޭ. މިނިވަންކަމާ ހަމަހަމަގެ ނަމުގަ، ހަމަހަމަކަމުގެ ނަމުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުންދާއިރު، އަޅުގަނޑުމެންގެ އެތެރޭގަ މިއޮތީ ހަމަހަމަކަމެއް ނެތް. މިސާލެއް އަޅުގަނޑު ބަލަމާ، ހަމައެކަނި ވިސްނާލަދިނުމަށްޓަކާ އަޅުގަނޑު މިސާލު މި ދަންނަވަނީ، މިސާލެއްގެ އިތުރު މަޤްޞަދެއް އޮވެގެން ނޫން. ހުރިހާ ފިކުރުތަކެއް ޖާގަ ދޭހެން ބުނާއިރުގަ، ސިޔާސީ މައިދާނުގަ އެ ހުރިހާ ފިކުރަކަށް ޖާގައެއް ނޯވޭ. ސިޔާސީ ފިކުރު ތިބަޔާ ތަފާތުވީމާ، ތިމާޔާ ތަފާތުވީމާ، އޭނާ ހަމަޖެހެނީ ބާކީވާން. އޭނާއަކަށް ޖާގައެއް ނޯންނާނެ. އެއް ޕާޓީގެ ވެރިކަމެއްގަ އަނެއް ސިޔާސީ ޕާޓީގެ މީހަކު ބަހައްޓާކަށް ޖާގައެއް ނޯންނާނެ. އޭނާއަކީ ކިތަންމެ މަޤާމަށް އެކަށީގެންވާ މީހެއްކަމުގަ ވިޔަސް، ފިކުރު ތަފާތުވީމާ، އިތުބާރެއް ނޯވޭ. ޕާޓީގެ ވިސްނުމަށް މަސައްކަތް ނުކުރާ މީހަކު ލައިގެން ޕާޓީގެ މަޤްޞަދު ޙާޞިލެއް ނުވާނެ. އިސްލާމް ދީނާ ޖެހުނީމަ، އިސްލާމް ދީނާ ޚިލާފު މީހުން ލައިގެން ވެސް، އިސްލާމް ދީނާ އިދިކޮޅު މީހުން ލައިގެން ވެސް، ޕާޓީގެ ފިކުރުގަ މަށާ ދިމާވަންޏާ، އަހަރުމެންނަށް ކުރިއަށް ދެވެން ޖެހޭނެ، ހުރިހާ އެންމެންވެސް އިޙްތިރާމް ކޮށްގެން އުޅެވޭނެ. ކޮބާތޯ، ކޮބާތޯ އަމިއްލަ ގަބޫލުކުރި އުސޫލުތައް؟ ތިމާމެންގެ އަމިއްލަ ސިޔާސީ ފިކުރާ، އެ ފިކުރު ގަބޫލުކުރާ އަސާސްތަކާ، ފިކުރުތަކުގެ ވެރިންނާ އެމީހުންނާ ދިމާވާ ކަމަށް ވެއްޖާ، އޭނާ ކިތަންމެ އިސްލާމް ދީނާ ދެކޮޅަސް، އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރިސް، ދީނާ ދެކޮޅަށް ރިޕޯޓް ލިޔެފާ ހުއްޓަސް، އަހަރުމެންގެ ނެތް މައްސަލައެއް، އަހަރުމެންނަށް ހުރިހާ ފިކުރަކާ އެއްކޮށް ދިރިއުޅެވޭނެ. މީ އަޅުގަނޑުމެން ތެރޭ މީހުން ޤަބޫލުކުރާ އުސޫލެއް. ކީއްވެގެންތޯ އެ ހުރިހާ ފިކުރަކަށް ޖާގަ އޮވެއްޖިއްޔާމު، އިދިކޮޅު ޕާޓީގެ މީހަކު ޕާލަމެންޓުގަ ނުބައިންދާން؟ ބޮޑު ސިންގާ އާބާދީގެ އިދިކޮޅު ޕާޓީގެ އެބައޮތް. އެކަން ވަރަށް ސާފު ދޮއްތޯ؟ ވަކި ޕާޓީގެ އުސޫލުތަކާ ފިކުރުތައް ގަބޫލުކޮށްގެން ކިހިނެއްތޯ އެ ގައުމު ހިންގާނީ؟ އެ ފިކުރު ގަބޫލު ނުކުރާ މީހަކު ގޮވައިގެން. އެކަމު ދީން ކަންތައް ކުރިއަށް ގެންދަންވީމަ، ދީނުގެ މައްސަލަ އައިމަ މި އުސޫލެއް ނޯވޭ. ކިތަންމެ ވަރަށް ދީނަށް ފުރައްސާރަ ކުރިޔަސް، އަޅުގަނޑުމެންގެ ޕާޓީއަށް ވަފާތެރި މީހެއް ވެއްޖިޔާ، އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ގަބޫލުކުރަނީ، އޯކޭ، މައްސަލައެއް ނެތޭ، ކުރިއަށް ދެވޭނެ، އަހަރުމެންނަކީ ވަރަށް ޓޮލަރެންސް އޮންނަ ބައެކޭ. އެކަމު ޕާޓީގެ ވެރިމީހާ ދެމެ އެއްޗެއް ބުނެފިޔާ، ދެން ޓޮލަރެންސެއް ނޯވޭ، ދެން ނޯވޭ ސަލާމް ވާނެ އެއްވެސް ގޮތެއްވެސް. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ސިޔާސީ ޕާޓީއެއްގަ ހުރެގެން، އެހެން އިދިކޮޅު ސިޔާސީ ޕާޓީގެ ހަރަކާތްތަކުގަ ބައިވެރިވާ ހިސާބުން ފެށިގެން އޭނަ ޕާޓީން ކެނޑޭ ހިސާބަށް އެދިޔަ. މީގެ އެހެން ނޫޅެވޭނެކަން. މި ޕާޓީ ހުރެގެން ކިހިނެއްތޯ އެ ޕާޓީގެ ހަރަކާތްތަކުގަ ބައިވެރިވާނީ؟ އެކަމު އިސްލާމް ދީނުގަ ހުރެގެން އެހެން ދީނެއްތަކާ، މިއްލަތްތަކުގެ ޢީދުތަކާ، ފައްޅިތަކާ، ފާދިރީންގެ ފާތިޙާތަކަށް ދާއިރުވެސް، އިސްލާމް ދީނުން ބޭރުވެގެން އިސްލާމް ދީނުގެ ޢަޤީދާ މެދުގަ މައްސަލަ ޖެހޭ ކަމަކަށް ނުވޭ. އެހި ޙާލަތުގަ ދީން އޮންނަނީ ހިތުގަ، އެ އޮންނަނީ ފޮރުވާ ތަޅުލާފަ، އެއަކަށް އަސަރު ކުރާ އެއްޗަކަށް ނުވޭ. އެކަމު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެއް ފިކުރުގަ ވަފާތެރި މީހަކު އަނެއް ފިކުރަށް ވަފާތެރި ނުވެވޭނެކަން. އިސްލާމް ދީނަށް ވަފާތެރި މީހަކަށް އެ ދީނުގެ ޢަދުއްވުންނާ އެ ދީނުގެ ދުޝްމަނުގެ ހަރަކާތްތަކުގަ ބައިވެރި ނުވެވޭނެކަން މީ އަޅުގަނޑުމެން ދަންނަ އެންމެން ގަބޫލު ކުރަމުންދާ ޙަޤީޤަތެއް. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އަޅުގަނޑުގެ ދަރުސް ނިންމާލަން ވަގުތު ފާއިތުވެގެން ހިނގައްޖެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގަ، ދިވެހިރާއްޖޭގެ ތާރީހުގަ ޣައިރު ދީންތައް ފަތުރަން ގަދަބާރު އަޅާ، ދިވެހިންގެ ކަރަށް ރާ އަޅާ، އަނިޔާވެރިކަމާއެކުގަ ދިވެހިންނާ މުއާމަލާތު ކޮށްފާވާ ޕޯޗުގީޒުންނާ އަދި އެނޫންވެސް އިނގިރޭސީންގެ އަޅުވެތިކަން ދިވެހިން ވަނީ ތާރީހުގަ ދީފަ، އެ ދުވަސް ވަނީ ދިވެހިން ދެކެފަ. އެ ދުވަހުގަވެސް ދިވެހިން ވަނީ ސާބިތުކަން ދައްކާފަ. ގޯވާކަރަޔަށް ގޮސް ނަޞާރާ ދީނަށް ވެން ނުވާނަ ޙަސަން ރަސްގެފާނުގެ ވެރިކަން ވެސް ދިވެހިން ވަނީ ދެކިފަ. އިސްލާމް ދީނަށް ތައުހީނު ކުރުމުގެ ފުރުޞަތު މި ފަސްގަނޑުން ފަހިކޮށްދިން ޚާއިނުންނާއި، ދިވެހިންގެ މައްޗަށް އަނިޔާވެރި ވެރިން ދިވެހިން ވަނީ ދެކެފަ. އެ ހުރިހާ ޙާލަތެއްގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ފިސާރި އާދަޔާ ޚިލާފު ގޮތަކަށް މި ޤައުމު އެފަދަ އަނިޔާވެރިންގެ ފަރާތުން ސަލާމަތް ކުރައްވާފަ. އެހެންވީމާ، މި ޤައުމުގެ ސިޔާސީ ދާނުންނަށް، މި ޤައުމު ހިންގުމާ ޙަވާލުވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ދަންނަވާލަން އޮތީ، ދިވެހި ޤައުމުގެ އެންމެ މަތިވެރި ބަހާއަކީ އިސްލާމް ދީނޭ. ދިވެހި ޤައުމަށް ވަފާތެރި ކޮންމެ މީހަކު، ދިވެހިންނަށްޓަކާ، ދިވެހިންގެ ޤައުމުގެ އަސާސްތަކަށް ދިވެހިންނަށް ވެރިކަން ކޮށްދޭށޭ. އެއްވެސް ހާލެއްގަ ބޭރުގެ ނުފޫޒުތަކާ ބާރުތަކަށް ވަފާތެރިވެ، ދިވެހިން ބަލާގެންފާ މަތިވެރި ޢަޤީދާއާއި ޢަޤީދާގެ އުޞޫލުތައް ޤުރުބާން ނުކުރާށޭ. އިސްލާމް ދީނުގެ މަތިވެރި އުޞޫލުތައް ހެޔޮ ގޮތުގަ ހިފަހައްޓާށޭ. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ޢިއްޒަތްތެރި ރައްޔިތުން، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފާ މަތިވެރި ޢަޤީދާ ޙިމާޔަތްކުރުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. މިއަދު ދިވެހިރާއްޖެ މިވަނީ އިސްލާމީ ޝަޚްޞިއްޔަތާ ދެކޮޅަށް ކެނޑިނޭޅި ކުރެމުންދާ ސެކިއުލަރ ލާދީނީ ހަނގުރާމަތަކެއް ކުރިމަތީގަ ނުރައްކާތެރި ޙާލަތެއްގަ. އަޅުގަނޑުމެން ކާބަފައިން ދެއްކި ފަދަ ހިތްވަރެއް އަޅުގަނޑުމެން ނުދައްކައިފި ކަމުގަ ވާނަމަ، އިސްލާމް ދީނަށް ތެދުވެރި ވަފާތެރިންގެ ފަހަތުގަ އަޅުގަނޑުމެން ނުނިކުމެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޤައުމު އަޅުގަނޑުމެންގެ އަތްދަށުން ބީވެ، އަޅުގަނޑުމެންގެ ދީނާއި ވަޠަން ގެއްލިގެން ދާނެ. އޭރަކުން މި ފަސްގަނޑު މިތާ އޮތަސް، ދިވެހި ބަހުން ދިވެހިން ވާހަކަ ދެއްކިޔަސް، މި ޤައުމުގެ އިސްލާމީ ވަންތަކަން ގެއްލިއްޖެ ކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ މި ޤައުމަކީ، މި ޤައުމު ގޮތުގަ އަޅުގަނޑުމެން ބަލައެއް ނުގަންނާނެ. މި ޤައުމު އަޅުގަނޑުމެންނަށް ކޮށްދޭނެ އެއްވެސް ކަމެއް އެދުވަހު ނޯންނާނެ. ދިވެހިރާއްޖޭގަ ދީނާ ޚިލާފް ފިކުރުތަކާ، ލާދީނިއްޔަތަށް މަގުތައް ކޮށަމުންދާ އެންމެހާ ޖަމާޢަތްތަކާ ޖަމްޢިއްޔާތަކަށް އަޅުގަނޑުމެން ދަންނަވާލަން އޮތީ، އިސްލާމް ދީނުގެ މަތިވެރި އުޞޫލުތައް ދިރާސާކޮށް، ތެދުމަގަށް ރުޖޫޢަވާށި. އަޅުގަނޑުމެން ޤަބޫލުކުރަމުންދާ މަތިވެރި ހިދާޔަތަށް ފުރައްސާރަ ކުރަން ނުހަދާށި. އަޅުގަނޑުމެންގެ ޤައުމަށް، އަޅުގަނޑުމެންގެ ވަޠަނަށް ޚިޔާނާތްތެރިވި މީހުންނާ މެދުގަ ތާރީޚުގަ ކަން ހިނގާފަ ގޮތުން ޢިބްރަތް ޙާޞިލް ކުރާށި. އެމްޑީއެން ވަނީ ދިވެހިން ނިކުމެ އުވާލާފަ. ދިވެހިން ވަނީ ސާބިތުކަން ދީފަ، އޭގެ ފަހަތުން ދަތުރުކުރަން ބޭނުންވާ ހުރިހާ ޖަމާޢަތްތަކާ ހުރިހާ އަފްރާދުންނަށް ވަރަށް ސާފު ރިސާލަތެއް، ވަރަށް ސާފު މެސެޖެއް ދިވެހިން ވަނީ ދައްކާފަ. އެ މަގު ޚިޔާރުކޮށްފި ކޮންމެ ފަރާތަކާ ދެކޮޅަށް އެއީ އަހަރުމެންގެ ގާތް މީހުން ކަމުގަ ވިޔަސް އަހަރުމެން ނިކުންނާނެކަން ވަނީ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ. ހަމަ އެއާ އެކުގަ އިސްލާމް ދީނުގެ ދީނީ ޢިލްމުވެރިންގެ މަސައްކަތަށް ހުރަސްއެޅޭ ފަދަ ގޮތަކަށް ބިލެއް ފަރުމާކުރެވި، އެ ބިލާ މެދުގަ ވެސް ދިވެހިން ވަނީ ވަރަށް ސާފުކޮށް ބަސް އިއްވާފަ. އިސްލާމް ދީން ފެތުރުމަށް އެ ދީނުގެ ޙުކުމްތައް މީސްތަކުންނަށް ބަޔާންކޮށްދެވޭ މަގަށް ހުރަސް އެޅިގެން ނުވާނެކަން ވަރަށް ސާފުކޮށް ވަނީ ބަޔާންކޮށްދީފަ. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން ފާހަގަކުރަން، ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ތެރޭގަ ވެސް މި ދީނަށް ވަފާތެރި، ތަޤްވާވެރި، ޞާލިޙު، އިސްލާމް ދީނުގެ ޢިއްޒަތާއި ކަރާމާތް ހިފެހެއްޓި އެތައް މެމްބަރުންނެއް އަޅުގަނޑުމެން ވަނީ ފެނިގެން ގޮއްސަ. އަދި ބޭރުފުށުން ފާޅުވެ ނެތްކަމުގަ ވިޔަސް، އެތެރެފުށުން ވެސް އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރި އެތައް ބައިވަރު މެމްބަރުންނެއް މަޖިލިސް ތެރޭގަ ހިމެނޭކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ، އެބޭފުޅުން ތިއްބެވި ތަނެއްގަ، އެބޭފުޅުން ތިއްބެވި މަޤާމެއްގަ، އިސްލާމް ދީނުގެ މަތިވެރި އަސާސްތަކަށް ތައުހީނު ކުރެވޭނެ އެއްވެސް މަގެއް އެބޭކަލުން ނުދެއްކެވުން. އަދި އެފަދަ ކޮންމެ ޙާލަތެއްގަ އަޅުގަނޑުމެން އެބޭފުޅުންނާއެކުގަ ތިބިކަން އަޅުގަނޑުމެން ހަނދާންކޮށްދެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން އެންމެންނަށް މި އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތުގެ އަލީގަ ދިރިއުޅުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. ދިވެހިރާއްޖެ އިސްލާމްކަންމަތީ އަބަދަށް ލަހައްޓަވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته. މަގޭ ދީން އަދި މި މައުޟޫޢަށް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގުނަ މައުލޫމާތުތަކެއް ޝޭޚް އަޙްމަދު ސަމީރު ދެއްވާފި. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ޝޭޚަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން މިރޭގެ މި ދަރުސް މި ނިންމާލަނީ. ދަރުސް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެންނާއެކު ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން ހޭދަކޮށްލެއްވި އަގުހުރި ވަގުތުކޮޅަށް ޖަމްޢިއްޔަތުއް ސަލަފްގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިފަދަ އިތުރު ދަރުސްތައް އަދި އިތުރު އިވެންޓްތައް އިންތިޒާމް ވެގެން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަގަށް އަޅުގަނޑުމެންނަށް އެންމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ، ހެޔޮބަސް ގަބޫލުކުރާ ބައެއް ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ މި ޖަޒީރާ ދިވެހި ރާއްޖެ އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތުގަ އަބަދުގެ އަބަދަށް އެ އިލާހު ލެހެއްޓެވުން. އާމީން. އަދި މިހާ ހިސާބުން ޖަމްޢިއްޔަތުއް ސަލަފްގެ ފަރާތުން އިންތިޒާމް ކުރި މަގޭ ދީން މި ދަރުސް ނިމުނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.